We just want to introduce ourselves. No, we are the music composers of the first Telugu Desi pop track, Jimpack Chipack. This is Sunny Austin and this is Chinna Swami. Do you like Jimpack Chipack? Natho paatu chestara? Music. Nenu vesukunna shirt to my chest, nice. Nenu vesukunna pant to my chest, nice. Nenu thodukunna shoes to my chest, nenu pettukunna hair style to my chest. Every macha pics to my chest, comments to my chest, likes to my chest, 100 macha pillow to my chest, padini to my chest, rap chest. Facebook lo ek bori mukham chusanu, Twitter lo tweet chesi daggarai poyanu. WhatsApp lo tanaki text nenu chesanu chicha. Ee pori super dani chudagane gadbadi na gundello na dardadina. Heart ni tune chesi bass treble set chesi, mix fruit juice chesi pindi pindi vadilesi, turumani handi ichcharu. Oh yeah, oh macha, oh macha, come on yeah, oh yeah, oh macha, oh macha, come on yeah, oh yeah, oh macha. Everybody do the jump back, jump back. Two, three, four, go! Pool sag salade nani jata gude nani. For Krishna garu. Pool sag salade nani jata gude nani. Let's go, let's go. నా హెయిర్ చూడు గొంగురు, నా గొంతు కొంచెం బొంగురు, నాకసలే రాదు ర్యాప్, యూస్ చేసేదంతా స్క్రాప్, తెప్పిస్తా మీకు ఊపు మీరంతా. తమ్మి జరా చూసిపాడు. పూలుకు సగసలాడేనని జత గూడేనని, పూలుకు సగసలాడేనని జత గూడేనని. రగిలే రగిలే మనసే రగిలే
टट्टी पे मलोने एवरीबॉडी हाय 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 या fabulous track of this album O Pilla Nivala. I just want to congratulate Bandhuana, Kishorana and I wish whole O Pilla Nivala team and we just want to perform this song. Song name is Soda Buddy. Song title ki rapundi kada em ankokandi lyrics. Okay, best part of this song is I love the lyrics. Cue the music. Yeah. Soda Buddy, Pilla ki Mogudu, Cinema Star, Palleturi, Papa ki Mogudu, Foreign Star. Brother, tori kya rante? Brother, ninnu side estare. Pakkaral avtarule. Manakai aadapillalanta innocent kadule. Average karirena guru. Software mogudu meeda aashalu. Santa uru galakanna tirukaru. Varikanna better dorikinappudu. Soda Buddy, Pilla ki Mogudu, Cinema Star. Yeah, yeah. You guys like the lyrics, right? Thank you so much. So, pause the music, please. You like the lyrics, right? Okay, I just want to perform something better than the regular music you listen to, the songs you listen to. Before we do compose any song, you know, we make it through the beatboxing things and we just hum it and we'll do the skills here, okay? You want to hear it, okay? Yeah. Ooh! Yeah! Esko Hyderabad team ma Thank you so much.
so much for giving us an opportunity to perform here. And we do coming up with many tracks. And once again, we both Sunny Austin and Chinnaswamy wish Opila Nivala team all the best. All the best. Thank you, Madhuanna, Kishorana. Thank you so much. Good evening. Okay, under the claps. Adi, Josh. Josh. మిమ్మల్ని చూస్తుంటే నాకు చాలా ఆనందం ఉంది. ఒకసారి గట్టిగా కిషోర్ గారి కోసం ఇంకా గట్టిగా. అలాగే ఇవాళ హీరో మధు పొనస్ గారు, మ్యూజిక్ డైరెక్టర్ గారు, ఆయన కోసం గట్టిగా క్లాప్స్. థ్యాంక్ యూ సో మచ్. హలో, ఇంకేం చెప్పాలి? హాయ్, హలో, ఎట్లున్నారు అందరు? హలో, ఎవరాయ నువ్వు? ఏయ్ యూ నువ్వు నువ్వే కదా? నేనే కాదు, నువ్వు నువ్వే. నేనేనయ్యా? నువ్వు అదే కదా? అదా? అదంటే అదే. నా టైపు కాదు. ఏ జెమిని? జెమిని జెమిని అదే జెమిని టీవీలో పొద్దున పందుల పెంపకం వస్తుంది, దాంట్లో యాంకరు. పందుల పెంపకం కాదయ్యా. అబ్బో ఏమి యాక్షన్ గురు, యాక్టింగ్ చేస్తారు మీరు? ఒకసారి చేయండి. డైలాగ్ చెప్పిస్తా. డైలాగ్ చెప్పిస్తారు సార్. మీ ప్రోగ్రామ్ ఉంటుంది సార్, మా ఆవిడ రాగానే బంద్ చేస్తా టీవీ. నీ పెళ్ళైందా? రెండు సార్లు సత్రం లాస్ట్ యాంపు నాకయింది ఒకసారి. సరే, యాజ్ ఇట్ ఈస్ మీరు అలానే ఉన్నారు సార్. ఎలా? జెమిని టీవీలో మధ్యాహ్నం వంటల ప్రోగ్రాంలో. అది నువ్వయ్యా? నేనది కాదా? మరి ఏది అదేనా? చీ, నేనదేంటి బలేవాడే. చిచి, నువ్వు ఈటీవీలో ఈవినింగ్ టైము ఈవినింగ్ 7 o'clock ఆ ప్రోగ్రాం వస్తుంది. ఆ ప్రోగ్రాం? ఏ ప్రోగ్రాం? అదే వంటలు వార్పులు చీరలు సార్లు. చీరలు సార్లు అండి? అది కాదా? కాదా, అదే లేడీ గట్ట వేసుకుంటావు నువ్వు. అదే కదా, అప్పుడప్పుడు వేస్తుంటాం కానీ అది కాదు. సర్లే కానీ ఏంటి సినిమాకి వచ్చావు? సినిమా? అవును, నువ్వేంటి ఇక్కడికి వచ్చావేంటి? ఈ సినిమాలో యాక్ట్ చేశాను నేను. ఇది నా సినిమా, ఇది నా సినిమా అంటే యాక్చువల్గా డైరెక్టర్ గారు పిలిచారు ఫస్ట్ ఆడిషన్కి. హీరో చేయమన్నారు, కథ హీరోగా నాకు కరౌడ్ సరిపోదని ఇద్దరు పెట్టేస్తా హీరోగా. మొత్తానికి అదే ముగ్గురు నీతో పాట. నువ్వేంటి ఎందుకు వచ్చావు? దీంట్లో మూడో హీరో నేనే. నువ్వు హీరోనా? నీ సత్రం నా స్టాంపు. నువ్వు హీరోయినయ్యా బాబు, ఈ సినిమాలో నేనయ్యా చేసింది. చూసారు కదా రెస్పాన్స్ ఎలా ఉందో? అది చూశాను. నాకే అంత నాకే ఏంటి మీ ఇద్దరు ప్రాబ్లం? నా మానాన్న నేను యాంకరింగ్ చేసుకుందాం అని వస్తే ఇద్దరు జోకర్లు ఎందుకు వచ్చారు స్టేజ్ మీద? హలో మేడం, ఎవరు జోకర్? ఏంటి యాంకర్? ఏం మాట్లాడుతున్నారు మీరు? జోకర్ ఏంటి? తెలుగులో మాట్లాడుతున్నాను. మీరు ఇంకా మారలేదు, అలానే ఉన్నారు. నేను అలానే ఉంటాను. అవును, మీరెవరు ఇంతకి? అసలు స్టేజ్ మీద మగాళ్ళకి పని ఏంటి? సినిమా పేరేంటి? ఓ పిల్ల నీ వల్ల. మరి పిల్లుండాలి కానీ పక్క నేను పనులు ఎందుకు? అందుకే మేడం. ఓటియా, మీరు పిల్ల కాదా? నేను పిల్లనే, పిల్లనున్నాను, పక్కన పనులు ఎందుకు అని అన్నాను. ఓ పిల్ల, నాకు బౌన్సర్స్ వద్దు. బౌన్సర్స్ ఆల్రెడీ కింద ఉన్నారు. దయచేసి, సినిమాలో చేశారు కదా ఇద్దరు? అవును. సినిమాలో చేస్తే అక్కడ పద్ధతిగా అలా గెస్ట్ లాగా కూర్చొని పిలిచినప్పుడు స్టేజ్ మీదకి వచ్చి ధీమాగా దర్జాగా అలా మాట్లాడితే అప్పుడు అది స్టార్ వాల్యూ అని అంటారు. దొరికింది కదా మైక్ అని మూసుకొని స్టేజ్ మీదకి వచ్చేసి ఓవర్ యాక్షన్ దొబ్బితే ఏమంటారు తెలుసా? ఏమంటారు వాళ్ళకి తెలుసు? ఏమంటారు? ఏమంటారు? ఎదవలు అంటారు. పద్ధతిగా మీకు కూడా తెలుసా వెదవా అంటే ఎంత అర్థం ఉందో తెలుసా? దాంట్లో నేను తెలుసుకోదలుచుకోలేదు. చెప్పరా? అయినా వాళ్ళకి చెప్తా, 1000 ఏళ్ళు ధనముతో వర్తిల్లు అదే విధవ అంటే. చూసారా ఎంత ప్రేమ చేశారు? థ్యాంక్ యూ వెరీ మచ్. ఇప్పుడు మీరిద్దరు ఇక్కడ నుంచి వెళ్ళాలంటే నేను ఏం చేయాలి? ఓ పిల్ల నీ వల్లే అన్నారు కదా, ఒక పిల్లుంది, ఇద్దరు హీరోలో ఉన్నాం. ఇంకో పిల్ల ఏది? ఇంకో పిల్ల ఏది? ఇంకో పిల్ల కావాలా మీకు? అవును. మరి పాప దీప ఎక్కడున్నావు నాన్న నువ్వు? ఏ శ్రీముఖి హియర్. అమ్మయ్యా, అదిగో సేమ్ యాజ్ ఇట్ ఇస్ అమ్మాయిలా ఉంది ఇక్కడికంటే అక్కడ కదా. వెళ్ళిపోండి వెళ్ళిపోండి కుక్కల్లాగా. కమ్ ఆన్ గో మేడం. గో. ఒక మాట చెప్పనా? చెప్పండి. మీ స్మెల్ చాలా బాగుంటదండి. థ్యాంక్ యూ. నువ్వేమన్నా చెప్పేసి వెళ్ళు, అక్కడ స్మెల్ బాగుంది. ఓకే వెళ్ళు. థ్యాంక్ యూ. తొందరగా దిగితే బాగుంటుంది. అమ్మయ్యా దీపా, థ్యాంక్స్ ఫర్ సేవింగ్ మీ. ప్రస్తుతానికి వాళ్ళిద్దరు స్టేజ్ మీద కొలిచలేశారు కాబట్టి హాయ్ హలో గుడ్ ఈవినింగ్ ఎవ్రీవన్. బాగున్నారా? రెస్పాన్స్ సరిపోట్లేదు నాన్న. హౌ ఆర్ యు ఆల్? ఓ పిల్ల నీ వల్ల ఆడియో లాంచ్కి విచ్చేసిన యాక్టర్స్ అందరికీ, గెస్ట్లందరికీ, పెద్దవాళ్ళందరికీ అండ్ అలాగే ఆడియన్సెస్ అందరికీ హార్డీ వెల్కమ్. సో బిగ్ బిగ్ మూవీ ఎంటర్టైన్మెంట్స్ ద్వారా రిలీజ్ అవ్వబోతున్న ఓ పిల్ల నీ వల్ల, దీని చిత్ర ప్రొడ్యూసర్, డైరెక్టర్ అండ్ అలాగే రైటర్ కిషోర్ గారు, కో ప్రొడ్యూస్డ్ బై మౌర్య,
కృష్ణ చైతన్య, రాజేష్ రాథోడ్, మోనికా సింగ్ అండ్ చాలు చౌరాసియా ముఖ్య పాత్రల్లో హీరో హీరోయిన్స్గా. అండ్ అలాగే ఈరోజు మ్యూజిక్ లాంచ్ ద హీరో ఆఫ్ ద డే ఇస్ మధు పొనాస్. అండ్ ఈవెంట్ ఇస్ బై జే మీడియా ఫ్యాక్టరీ ఇన్నోవేషన్ అండ్ ఇన్ఫ్రాస్ట్రక్చర్ ఎట్ వన్ ప్లేస్. డిజిటల్ పార్ట్నర్స్ ఐ డ్రీమ్, ఆడియో అండ్ ఆదిత్య. అండ్ లైవ్ వీక్షిస్తున్నారు ఎన్టీవీలో, TV9లో అండ్ వనితలో. సో ఎలాంటి ప్రోగ్రామ్ అయినా మంచి దేవుని పాటతో ఆ విఘ్నేశ్వరుని తలుచుకొని చేస్తే చాలా బాగా జరుగుతుంది. కాబట్టి ముందుగా ఒక గణేశుడి పాట పాడడానికి మన ముందుకు వచ్చేస్తుంది లిప్సికా. లెట్స్ వెల్కమ్ హర్. అందరికీ నమస్కారం. అందరూ బాగున్నారా? అందరూ బాగున్నారా? అందరూ బాగున్నారా? ఇది కావాలి ఓ పిల్లని వల్లకి. సో ముందుగా మధు పొన్నాస్ గారికి ఆల్ ద వెరీ బెస్ట్. అన్డౌటెడ్గా హిట్ అవుతుంది మూవీ అండ్ ఆడియో కూడా హిట్ అవుతుంది. సో ముందుగా ఈవెంట్ స్టార్ట్ చేసే ముందు ఒక చిన్న గణపతి ప్రార్థనతో స్టార్ట్ చేద్దాం. హియర్ వి గో. మహాగణపతి, మహాగణపతి మనస స్మరామి, మహాగణపతి మనస స్మరామి, మహాగణపతి మనస స్మరామి, వశిష్ఠ వామదేవాది వందిత మహాగణపతి. మహాదేవసుతం మహాదేవసుతం గురు గుహనుతం, మహాదేవసుతం గురు గుహనుతం, మార కోటి ప్రకాశం శాంతం, మహాకావ్యనాటకాది ప్రియం, మహాకావ్యనాటకాది ప్రియం మూషిక వాహన మోదక ప్రియం, మహాకావ్యనాటకాది ప్రియం మూషిక వాహన మోదక ప్రియం, మహాగణపతి మనసా స్మరామి, వశిష్ఠ వామదేవాది వందిత మహాగణపతి. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ లిప్సికా. ఇప్పుడు ఎలాంటి విఘ్నాలు లేకుండా మనం ఈ ప్రోగ్రామ్ని కంటిన్యూ చేసుకోవచ్చు. అండ్ ఇప్పుడు ఇక్కడికి వచ్చేసిన మై డియర్ ఫేవరెట్ జానీ మాస్టర్కి ఆ హార్డీ వెల్కమ్. ఎస్, సో ఓ పిల్ల నీవల అనే ఆడియో లాంచ్ని ఈరోజు మనం జరుపుకున్నాము. మధు పొన్నాస్ గారు ఇస్ ద హీరో ఆఫ్ ద షో. బట్ అంతకన్నా ముందు బిగ్ విగ్ ప్రొడక్షన్స్, బిగ్ విగ్ మూవీ ప్రొడక్షన్స్ ఎంటర్టైన్మెంట్స్ గురించి మనం మాట్లాడుకోవాలి. ఫర్ ద ఫస్ట్ టైం ఎవర్ అసలు చూస్తున్న ప్రతి విజువల్ కానీ పోస్టర్ కానీ ఇంత కలర్ఫుల్గా ఉందనంటే ఏదో నోన్ బ్యానరో లేదా నోన్ ప్రొడక్షన్ హౌజో అని అందరికీ డౌట్స్ వచ్చే ఉంటాయి. బట్ ఇది ఈ మధ్య స్టార్ట్ అయిన ఒక అద్భుతమైన బ్యానర్ హౌస్ బిగ్ విగ్ మూవీ ఎంటర్టైన్మెంట్స్. అసలు ఈ ప్రొడక్షన్ హౌస్ గురించి చాలా విషయాలు తెలుసుకోవాలంటే ఒక ఏవి చూడాలి. సో లెట్స్ హావ్ ఎ లుక్ ఎట్ ద ఏవి ప్లీజ్. ఏవి కిషోర్ మహబూబ్ నగర్ జిల్లాలో ఆత్మకూర్ అనే గ్రామంలో జన్మించారు. సినిమాలంటే ఇష్టం మరియు ప్యాషన్. ఎలాగైనా సినిమా రంగంలో అడుగు పెట్టాలన్న తన నిర్దిష్టమైన కోరికను ఓ పిల్ల నీ వల్ల అను చిత్రం ద్వారా బిగ్ విగ్ మూవీస్ ఎంటర్టైన్మెంట్స్ అనే బ్యానర్ను స్వీయ నిర్మాణంలో ప్రారంభించి నిర్మాతగా మరియు దర్శకుడిగా ఈ చిత్రంతో తన సినీ ప్రయాణాన్ని ప్రారంభించారు కిషోర్. ఈ క్రమంలో తాను అనుకున్న కథను మరింత అందంగా తెరకెక్కించడానికి ఖర్చుకు ఏమాత్రం వెనకాడకుండా ఈ చిత్రానికి కేవలం నిర్మాతగానే కాకుండా దర్శకత్వపు బాధ్యతలను కూడా చేపట్టి ఈ చిత్రం ఘన విజయం సాధించేలా చిత్రీకరించారు. మరి ఇంతటి ప్రయత్నాన్ని తప్పకుండా విజయం వరించాలి అని ఆకాంక్షిస్తూ బిగ్ విగ్ మూవీ ఎంటర్టైన్మెంట్స్ బ్యానర్లో మన ముందుకు రాబోతున్న ఓ పిల్ల నీ వల్ల చిత్రం బిగ్గెస్ట్ హిట్గా నిలవాలని కోరుకుంటూ కిషోర్ గారు, వి విష్ యూ ఆల్ ద బెస్ట్. ఎస్, బిగ్ బిగ్ మూవీ ఎంటర్టైన్మెంట్స్ కిషోర్ గారికి అండ్ అలాగే ప్రొడక్షన్ హౌస్కి వెరీ బిగ్ ఆల్ ద బెస్ట్. మీరు ఇలాగే చాలా చాలా మంచి సినిమాలు చేయాలి, చాలా రిచ్ మూవీస్ చేయాలి అండ్ ప్రతిదీ సూపర్ హిట్ అవ్వాలని ఇప్పటి నుంచి మనస్ఫూర్తిగా కోరుకుంటూ సినిమా టీజర్ చూద్దామా? రెడీయా మీరంతా?
టీజర్ చూడడానికి ఇంతే ఉంటుంది కానీ సినిమాలోని ఎంత వాల్యూ కట్అవుట్ కంటెంట్ ఎంత ఉందో మనకి ఈ చిన్న వీడియోలోనే తెలిసిపోతుంది. అయితే ఈ టీజర్ని ముందుగానే శర్వానంద్ గారు లాంచ్ చేసేసారు, మీరందరూ నెట్టుల్లో చూసేసారు కూడా. బట్ ఇక్కడికి వచ్చేసిన గెస్ట్ అందరి కోసం ఒక్కసారి టీజర్, ఓ పిల్లా నీ వల్ల టీజర్ ప్లీజ్. ఆహా పోలా, అదిరిపోలా, అదిరిపోయిందండి నిజంగానే. కెమెరామెన్ గారిని మెచ్చుకోవాలి, అండ్ ఆల్సో ఆల్ ద టీమ్, విషింగ్ ఆల్ ద యాక్టర్స్ ఇన్ ద మూవీ ఆల్ ద వెరీ బెస్ట్. అయితే ఇప్పుడు మీ అందరికీ తెలిసినట్టు ఓ పిల్ల నీ వల్లలోని 5 సాంగ్స్ మనం లాంచ్ చేసుకుందాం. బట్ అంతకన్నా ముందు ఈ ప్రోగ్రామ్ని లైవ్ వీక్షిస్తున్నారు TV9లో, NTV9, అండ్ అలాగే వనిత టీవీలో. ఈవెంట్ ఇస్ బై జే మీడియా ఫ్యాక్టరీ ఇన్నోవేషన్ ఇన్ఫ్రాస్ట్రక్చర్ ఎట్ వన్ ప్లేస్. సో జే మీడియా గురించి స్పెషల్గా చెప్పాల్సిన అవసరం లేదు. అటు గౌతమి పుత్ర శాతకర్ణి దగ్గర నుంచి ఎలాంటి చిన్న పెద్ద అనే తేడా లేకుండా ప్రతి ఆడియో లాంచ్ని ఇంత ఘనంగా జరుపుకుంటున్నారు జే మీడియా. సో థ్యాంక్ యూ, థ్యాంక్స్ టు ఆల్ ద స్పాన్సర్స్. అండ్ ఇప్పుడు మిమ్మల్ని కొంచెంసేపు ఎంటర్టైన్ చేయడానికి మన ముందుకు వచ్చేస్తున్నారు ముగ్గురు సూపర్ డూపర్ టాలెంటెడ్ సింగర్స్. సో లెట్ మీ కాల్ అప్ ఆన్ స్టేజ్ అనుదీప్, పృథ్వీ చంద్ర అండ్ లిప్సిక. హలో, ఓ పిల్లని వల్ల ఆడియో లాంచ్లో పర్ఫామ్ చేయడానికి చాలా ఆనందంగా ఉంది. అండ్ థోడ మానిటర్స్ మై వాల్ మైక్ వాల్ చెక్. హలో హలో, ఓకే, హలో. ద హోల్ టీమ్కి కంగ్రాచులేట్ చేస్తూ, అండ్ మా మ్యూజిక్ డైరెక్టర్ మధు గారికి, అండ్ కిషోర్ గారికి, అండ్ ద హీరోస్ అందరికి, ఇద్దరికి ఆల్ ద వెరీ బెస్ట్ చెప్తూ, అండ్ ఒక చిన్న మెడ్లీ అండి, వేరే వేరే మూవీస్ నుంచి సూపర్ డూపర్ సాంగ్స్ అన్నీ మేము మీకోసం పర్ఫామ్ చేస్తున్నాం. అండ్ ఇందులో కూడా కొంచెం గెయిన్ పెంచుతారా? మీ ఫేవరెట్ సాంగ్ ఏదైనా వస్తే లోలి జాలి. Check, check, check. Hello, check, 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 check. Hello, hello. Hello, check. Check. Thoda track volume. Monitors my track volume. Mahesh Babu fans in there, huh? Corta rock star ni style con la corta out so mo corta out so mo corta out so mo corta rock star ni style con la corta more volume in the monitors track volume. ఓకే, స్టెప్ తెలుసు కదా అందరికి. మోర్ వాల్యూమ్ ప్లీజ్, ట్రాక్ వాల్యూమ్, ట్రాక్ వాల్యూమ్, ట్రాక్ వాల్యూమ్ ప్లీజ్. సమే నేను పుట్టినానే, నా కోసమే నువ్వు పుట్టినావే, మన కోసమే లవ్ పుట్టినాదే, అది గుండెల్లో ఉండిపోతే పిల్లాని నవ్వుకి ఫ్లాట్ అయ్యా, పిల్లాని చూపుకి మెల్ట్ అయ్యా, పిల్లాని అరకులో ఎలాంటి అందంలోనే నిలువున పడిపోయా, అరె నిన్ను చూడగానే నా మనసులో నా ఏదో ఏదో అయ్యిందే, ఓ పిల్ల నువ్వు లేని జీవితం నేను ఊహించుకోలేనే, అరే నిన్ను చూడగానే నా మనసులో నా ఏదో ఏదో అయ్యిందే. మార్నింగ్ లే
చూస్తుంటే మౌంట్ ఎవరెస్ట్ ఎక్కి సెల్ఫీ దిగినట్టుంది. It's a crazy, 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 crazy feeling. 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 Ra-ta-da-da-da, ra-da-da-da-da-da, ra-ta-da-da-da, ta-da, ra-da-da-da-da-da, ra-ta-da-da-da, ra-da-da-da-da. స్మార్ట్ ఫోన్స్ ఉన్నాయా? స్మార్ట్ ఫోన్స్ అంటే ఒకసారి లైట్ స్పైక్ లాంటిది. మీ ఫోన్స్ ఫోన్స్ అందరితో మీ ఫోన్స్ లో ఫ్లాష్ లైట్స్ ఆన్ చేసి చూపించండి. ఎన్ని కనిపిస్తాయో చూద్దాం. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మ, కదిలే దేవత అమ్మ, కంటికి వెలుగమ్మ. సూపర్. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మ, కదిలే దేవత అమ్మ, కంటికి వెలుగమ్మ. తనలో మమకే కలిపి పెడుతుంది మొట్టగా, తనలోని మాటలోని సరిగమ పంచుతుంది ప్రేమ మధురిమ. క్యూకి తుమ్ హీ హో, అబ్ తుమ్ హీ హో, జిందగీ चैन भी मेरा, दर्द भी मेरे आशिकी, अब तुम ही हो. ओ ఎనలేని జాలి గుణమే అమ్మ, కనిపించే దీపమమ్మ, కరుణించే కోపమమ్మ, వరమిచ్చే తీపి శాపమమ్మ. తేరే లియే హీ జియావే, ఖుద్ కో యూ హీ దే దియా మే, తేరే వఫా నే ముజ్కో సంభాలా, सारे गांवों को दिल से निकाला. कोई नात मेरा है नसीब जुड़ा, तुझे पाके अधूरा न रहा. ये कष्ट एदुरोच्चिना, कन्नीलु एदुरोच्चिना, आनंदम अने वैयालोननु पिना. నాన్నకు ప్రేమతో, నాన్నకు ప్రేమతో అంకితం ఈ ప్రతీక్షణం. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మ, కదిలే దేవత అమ్మ, కంటికి వెలుగమ్మ. తనలో మమకే కలిపి పెడుతుంది ముద్దగా, తనలాని పాటలోని సరిగమ పంచుతుంది ప్రేమ. ఓకే పీకే పవన్ కళ్యాణ్ గారు ఫ్యాన్స్ ఉన్నారా? ఓకే క్లాప్ చేయాలి రిధమ్ తో పాటు. దూరంగా రంగా దొంగా దాక్కో ఇయ్యాలా, వచ్చి నాతో సిందయ్యాలా. మందిరం కట్టిందయ్యా భూమి నీకి వేళ, మంచి చెయ్యాలో చాలా చాలా. ఎవరో ఎలా ఇది నీ నేల, నువ్వు చేసే ప్రతి మంచి ఎదురయ్యదరే యదా.
बाजे बाजे आ ढोल बाजे बाजे आ ढोल बाजे रे ओ बाजे बाजे आ ढोल बाजे बाजे आ ढोल बाजे रे ओ दुरंगा रंगा दंगा दाको कोई याला वचिनो ना तो सिंदे याला ఓకే ఆడియన్స్ లో ఉన్న రాంబాబు పేరుతో ఎవరైనా ఉన్నారా రాంబాబులు ఉన్నారా ఇక్కడ వాళ్ళ కోసం స్పెషల్ గా లిప్స్ కి ఒక పాట రాంబాబు ఇంతమంది ఫ్యాన్స్ అయినా చాలా తక్కువ మంది ఉన్నారు రాంబాబులు ఈరోజు నాకు చాలా మంది కనబడుతున్నారు ఒకసారి రాంబాబులు అందరు చేతులు ఓకే సార్ చేతులు ఎత్తితే ఎట్లా సౌండ్ చేయండి చేతులు ఎత్తి కనపడట్లేదు మాట రామబాబులు ఎంత మంది ఉన్నారు ఉన్నారు బాబు ఓ రామబాబు బాబు ఓ రామబాబు బుర్రమి సంకి రుచుబలన బాబు హే బాబు ఓ రామబాబు బాబు ఓ రామబాబు ధమిడి ధమిడి దరువులేసి గరీబు శ్రీముఖి కూడా గల్ల బట్టి గుంజుతాంది దీని సూపే లొల్లి బట్టి సంపుతాంది దీని నబ్బే కత్తిల కటుచ్చుతాంది దీని సాబ్బే ఏ బాబా దీని చూడకుంటే బండు తిన్న బాబు లెక్క మనసు బండ బట్టే బట్టి గుంజుతాంది దీని సూపే లొల్లి బట్టి సంపుతాంది దీని నవ్వే కత్తి లెక్క గుచ్చుతాంది దీని సాంకే థ్యాంక్ యూ సో మచ్ థ్యాంక్ యూ Yes, ఇంత చక్కగా ఎంటర్టైన్ చేసిన పృథ్వీకి అనుదీప్కి అండ్ అలాగే లిప్సికాకి గట్టిగా చప్పట్లు ప్లీజ్ ఎస్ ఇప్పుడు బిగ్ బిగ్ మూవీ ఎంటర్టైన్మెంట్స్ ద్వారా ఓ పిల్ల నీ వల్ల ఆడియో లాంచ్ జరగబోతుంది సో ఫస్ట్ సాంగ్ని లాంచ్ చేయాల్సిందిగా ఎల్బీ నగర్ ఎక్స్ఎమ్మెల్యే సుధీర్ రెడ్డి గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము లెట్స్ వెల్కమ్ హిమ్ ఆడియో ఈజ్ అవుట్ ఆన్ ఆదిత్య మ్యూజిక్ వెల్కమ్ వెల్కమ్ సార్ సో ఫస్ట్ సాంగ్ మీ చేతుల మీదుగా ఓ పిల్ల నీ వల్ల ఇద్దరు హీరోలు కూడా వచ్చేసారు గ్రీట్ చేయడానికి వెల్కమ్ చేయడానికి సో ఫస్ట్ సాంగ్ లాంచ్ ఇక్కడ వచ్చేసిన అందరికీ నమస్కారము ఓ పిల్ల నీ వల్ల అనే చిత్రం ఈరోజు ఆడియో లాంచ్ జరుపుకుంటుంది మొదటి సాంగ్ నా చేతుల మీదుగా ప్రారంభిస్తున్నందుకు నిజంగా నాకు చాలా సంతోషంగా ఉంది ఈ సినిమా
హిట్ కావాలి అలాగే నూతన యాక్టర్ల కొత్త యాక్టర్లైన ఇరువురు కూడా మంచి భవిష్యత్తు ఉంది రాబోయే రోజుల్లో మంచి అవకాశాలను అందిపుచ్చుకుంటారు ఎందుకంటే ఈ సినిమా గతంలో ఒకసారి నేను చూడడం జరిగింది చాలా బాగొచ్చింది పెద్ద హిట్ కాబోతుందని చెప్పేసి కూడా మీ అందరి ముందు మనవి చేసుకుంటాను మొదటి సాంగ్ లాంచ్ చేయబడుతుంది లాంచ్ yes ఆహా ఫస్ట్ సాంగ్ ఏమైందో ఏమో గాని టీజర్ అద్భుతంగా ఉంది సార్ ఇంతకు ముందే మీరు మాట్లాడేశారు బట్ పాట ఎలా అనిపించిందో చెప్తే చాలా బాగుంది పాట చాలా అద్భుతంగా ఉంది థాంక్యూ సో మచ్ సుధీర్ రెడ్డి గారికి గట్టిగా చప్పట్లు అండ్ థాంక్స్ టు బోత్ ది హీరోస్ ఆఫ్ ది మూవీ yes మరి ఫస్ట్ సాంగ్ బాంది కదా వింటుంటే సెకండ్ సాంగ్ కూడా ఇమీడియట్లీ వినేయాలనిపిస్తుంది కాబట్టి ఓపిల నీ వల్ల సెకండ్ సాంగ్ లాంచ్ చేసేద్దాము ఈ సాంగ్ లాంచ్ చేయాలంటే ఇప్పుడు కొంచెం ఇక్కడ సూపర్ డూపర్ ఎంటర్టైన్మెంట్ అండ్ కలర్ ఉండబోతుంది ఎందుకంటే నాకు ఇష్టమైన జానీ మాస్టర్ లెట్స్ వెల్కమ్ హిమ్ కృష్ణ చైతన్య అండ్ అలాగే రాజేష్ రాథోడ్ కూడా వచ్చి వెల్కమ్ చేస్తే బాగుంటుంది మా జానీ మాస్టర్ని దగ్గరుండి జానీ మాస్టర్ అండ్ సెకండ్ సాంగ్ లాంచ్కి వెళ్ళిపోదాం బట్ అంతకన్నా ముందు మిమ్మల్ని ఇమీడియట్లీ స్టేజ్ మీదకి ఎందుకు పిలిచేశానంటే ఇప్పుడు ఫస్ట్ సాంగ్కి డ్యాన్స్ పర్ఫార్మెన్స్ ఉంది బట్ ఫస్ట్ సాంగ్ ఇప్పుడు లాంచ్ అయిన సాంగ్కి డ్యాన్స్ పర్ఫార్మెన్స్ ఉంది ప్రస్తుతానికి మీరు జస్ట్ మా ఆడియన్సెస్ చాలా ఎక్సైటెడ్గా ఉన్నారు కాబట్టి హలో మాత్రమే చెప్పేసి వెళ్ళిపోతే సెకండ్ సాంగ్ లాంచ్ చేద్దాం హలో గుడ్ ఈవినింగ్ అందరికీ థ్యాంక్ యూ సో మచ్ జానీ మాస్టర్ సెకండ్ సాంగ్ లాంచ్ మరికొద్దిసేపట్లో ఇక్కడ జానీ మాస్టర్ చేయబోతున్నారు మీకు డెడికేట్ చేయడానికి ఫస్ట్ సాంగ్ జిత్తు మాస్టర్ అండ్ టీమ్ రెడీగా ఉన్నారు అంటే ఈ సినిమాలోని సాంగ్స్ అందరూ కొరియోగ్రాఫ్ అన్ని సాంగ్స్ కొరియోగ్రాఫ్ చేసిన జిత్తు మాస్టర్ అండ్ టీమ్ ఫస్ట్ సాంగ్ మీద పర్ఫామ్ చేయడానికి రెడీగా ఉన్నారు సో లెట్స్ వెల్కమ్ దెమ్ ఏమైందో ఏమో గాని ఎదలో నీ వెనకే తిరిగే ప్రాణం అదిలో కుదిలే నీ సమయాలే వేచాలే నీకోసం నీతోటి నీ నీడై తోడు ఉన్నా నేను నీలో నా ఏమైందో ఏమో గాని ఎదలో నీ వెనకే తిరిగే ప్రాణం అదిలో తలచి తలచి నీకై వెతికిన కనులే పడిన దిగులే నీకు చూపే వీలే ఉందా మధువై మధువై నీపై గురిసిన కలలే నిన్ను నాతో కలిపే రోజే రాజే ఉందా నీ బుహలలో నా కుదురులేదు నిదురలేదు నాకు క్షణములైన మనపు రావి చూడే మాటలైన మౌనమైన నీవేగా నీకోసమేగా నన్ను నేను కాదన్నా కనుమోసైనా నిన్నే నేను
చూస్తున్నా పిలిచాను అనచాని విడవాని మనపే అనుసా పెరిగే దూరాలే కరిగే పోయేలా మనమే వినవే మనసా ఏమైందో ఏమో గాని ఎదలు ఏమైందో ఏమో గాని ఎదలు తెలిసి తెలిసి ఏదో తెలియని బదులే ప్రశ్నే నాలో మళ్ళీ ఉదయించేనే నడిచి నడిచి నీతో యుగములే తరిగే పోయే కాలం విలువే ఎదురై విలపించేనే నీ తలపులలో నా నిలువలేను గడపలేను నేను సమయం ఎంత భారమైందో చూడే నాది అంత ఏది అయినా నీదేగా నా జన్మ నీకు కానుకల్లే చేస్తున్నా మరు జన్మైనా నీకై నేను వేచున్నా ఫెంటాస్టిక్ థ్యాంక్ యూ సో మచ్ జిత్తు మాస్టర్ టీంతో పాటు డీ జోడీలో కూడా సూపర్గా మనల్ని ఎంటర్టైన్ చేస్తున్న టీం ఇది గట్టిగా చెప్పట్లు అయితే ఇప్పుడు తెలుపన అనే సెకండ్ సాంగ్ లాంచ్ చేయవలసిందిగా ఓ పిల్లా నీ వల్ల సినిమా మ్యూజిక్ డైరెక్టర్ గారు కూడా ఇక్కడే ఎక్కడో దగ్గరలో ఉన్నారని అనుకున్నాము మధు పొన్నాస్ గారు సో సెకండ్ సాంగ్ని లాంచ్ చేయవలసిందిగా వచ్చేస్తున్నారు జోడీ మాస్టర్ లెట్స్ వెల్కమ్ హిమ్ అందరికి గుడ్ ఈవినింగ్ అండ్ సురేష్ గారికి గుడ్ ఈవినింగ్ సార్ ఏం చెప్పాలా టూ సాంగ్స్ విన్నాను ఇందాకటి ఇప్పుడు నిజంగా ఆడియో చాలా బాగుందండి మధు తందే ఈరోజు యాక్చువల్ తనే హీరో సో ఈ టూ సాంగ్స్ విన్నాను టూ సాంగ్స్ చాలా బాగున్నాయి ఇంకా కొరియోగ్రఫీ విషయానికి వస్తే జిత్తు నా దగ్గర నుంచి ఫస్ట్ టైం అసిస్టెంట్ నా దగ్గర నుంచి బయటికి వెళ్ళారు సో జిత్తు తన పేరు తను ఈ సినిమాతో ఇంకా మంచి మంచి పేరు తెచ్చుకోవాలని అండ్ నాంత గొప్ప కాకపోయినా నాకంటే పైకి ఎదగాలని మనస్ఫూర్తి కోరుకుంటూ అండ్ ఈ సినిమా వాటర్ బాయ్ దగ్గర నుంచి కొనే వరకు డిస్ట్రిబ్యూటర్స్ వరకు అందరూ ఈ సినిమా వల్ల లాభపడాలి అండ్ ఆనందించాలి బాగుండాలని మనస్ఫూర్తి కోరుకుంటూ అండ్ హోల్ టీమ్ అందరికీ నా కంగ్రాట్స్ ముందే చెప్తూ అండ్ ఆల్ ది బెస్ట్ చెప్తూ జై హింద్ థ్యాంక్ యూ సో మచ్ జానీ మాస్టర్ ఎస్ ఇందాక ఇక్కడికి వచ్చేసిన బెల్లంకొండ సురేష్ గారికి అండ్ అలాగే రాజ్ కందుకూరి గారికి హార్టీ వెల్కమ్ మరి ఇప్పుడు కుమారి 21 ఎఫ్లోని మేఘాలే నీ వల్ల అనే పాట వల్ల ఎంతమంది దేవదాసులు అయ్యారు ఇక్కడ అబ్బాయిలు పోనీ మహేష్ బాబు గారి చారుశీల ఇవన్నీ పాడిన ఒరిజినల్ సింగర్ మిమ్మల్ని ఎంటర్టైన్ చేయడానికి స్టేజ్ మీదకి వచ్చేస్తున్నారు లెట్ మీ కాల్ అపాన్ స్టేజ్ యాజిన్ నిజార్ ఓ మనసా చేరువగా రాయిలా రను నీ తలాగుతూ దొరకమే పరుగవుతావేళ ఓ మనసా చేరువగా రాయిలా flashlights on Oh
కలలు మొదలు నీవెల్లి మనసు కడలు అలలు నీవల్లే కడులు తడుపు నీవే కడల చెరుపు నీవే చివరి మలుపు నీవే నీవే ఎట్టు కదిలిన నీవే నన్ను వదిలిన నీవే ఏదో మావే ప్రేమే మది వెతికిన నీడే మనసడిగిన తోడే నా జీవనే I see one flashlight. Can I see more? That's right. Thank you. Matalona leduga muddu cheppe nizam chupulona leduga స్పర్శ చెప్పే నిజం సైగలో నా లేదుగా కిల్లి చెప్పే నిజం నవ్వు కన్నా నాకిలా నీ పంటి గాటే నిజం కింద మీద పడి రాసుకున్న పది కాగితాల కవిత ఎంతదైనా అనదంటే ఒక కౌగిలింత ఎదుట ఓ మన మధ్య దారం కైన దారి ఎందుకంట మేఘాలు లేకున్నా నా పైన ఇవాన రాగాలు తీసే నీ వల్లేన ఏ గాలి లేకున్నా నే తెలిపోతున్నా ఈ మాయలన్నీ నీ వల్లేనా కెన్ యు సింగ్ ఐ కాంట్ హియర్ యు నీ వల్ల రాగాలు తీసే నీ వల్లే into your fans you want to dance where hey. divi nunchi digi vachava appu beauty nenu chusi kani pettana newton gravity ముందు లోకం చీకటి నీ వెలుగే ఎడిసన్ బల్బ్ అయిందా ఏమిటి కమా గాయ్స్ కమా స్టేజ్ కమా నీ అందం మొత్తం ఓ బుక్కుగా రాసే ఆకాశం ఓ సోసిని మొత్తం ఓ పంక్తిగా చేసే భూగోళం నిన్ను చూసి కనిపెట్టాడా న్యూటన్ గ్రావిటీ నువ్వు పుట్టక ముందు లోకం చీకటి నీ వెలిగే ఎడిసన్ బల్బ్ ఇందా ఏమిటి బడీ ఫ్యాన్స్ యు లైక్ దిస్ సాంగ్ సీతాకాలం వెల్ దట్స్ వన్ ఆఫ్ మై ఫేవరెట్ సాంగ్ దట్ ఐ గాట్ టు సింగ్ విల్ యు గైస్ సింగ్ అలాంగ్
శీతాకాలం సూర్యుల్లాగా కొంచెం కొంచెం చూస్తావే, సూటిగా దాకే చూపులతోటి కూర్చయ్యొచ్చుగా. వేసవి కాలం గాలులాగా కొంచెం కొంచెం వేస్తావే, తరుమెత్తుంటరి తుఫానులాగా చుట్టయ్యొచ్చుగా. వర్షాకాలం మబ్బుల్లాగా కొంచెం వస్తావే, సాయంకాలం సరదాలాగా మొత్తం కారావే. కణులకు కరలు వయసుకి వాళ్ళలు, కణులకు కరలు వయసుకి వాళ్ళలు, కణులకు కరలు వయసుకి వాళ్ళలు. శిరణ మగువ మనసుకి దొరక, శీతాకాలం సూర్యుల్లాగా కొంచెం కొంచెం చూస్తావే, సూటిగా దాకే చూపులతోటి కూర్చయ్యొచ్చుగా. వేసవి కాలం గాలులాగా కొంచెం కొంచెం వేస్తావే, తరుమెత్తుంటరి తుఫానులాగా చుట్టయ్యొచ్చుగా. It's love when you feel the love. It's love when you know it's okay. It's love when it's just you and me. Yeah, get closer and hold me. You stay with me, come on. 1, 2, 3, 4. పగలేదో రాత్రేదో తెలిసి తెలియక నేను మెలకువలో కలగంటూ సతమతమే అవుతున్నాను. ఎరుపేదో నలుపేదో కలరే తెలియక కన్ను రంగులు తగ్గిన రెయిన్బోల్లా కన్ఫ్యూషన్లో ఉన్నాను. కొడుతూ సీఫో తిరగానే తిరగానే జీఫో డార్లింగ్ అంటూ ఈఫో ఎవ్రీ లైట్ ఎఫో బ్లడ్ లైట్ వేసి వెతికానే వెతికానే కడులకు కలలు వయసుకి బడలు విసిరిన మగువ మనసుకి దొరకవ. సీత కాలం సూర్యుల్లాగా కొంచెం కొంచెం చూస్తావే, సూటిగా దాకే చూపుల దాటి కూర్చయ్యొచ్చుగా. మెయింటైన్ చెయ్యక్కర్లేదు నా కోసం, మేకప్ లిప్స్టిక్ వెయ్యక్కర్లేదు నా కోసం, మేకప్ లిప్స్టిక్ నీకో లేదు కొరకక్కర్లేదు నా కోసం, నోకిస్తే నువ్వు నా కోసం, నీ హెయిర్ స్టైల్ నా కోసం, డ్రెస్సింగ్ స్టైల్ నా కోసం, నీ లైఫ్ స్టైల్ ఏది మార్చక్కర్లేదు నా కోసం, నువ్వు ఐ లవ్ యూ చెప్పక్కర్లేదు. ఎందుకంటే మహేష్ బాబు గారు ఫ్యాన్స్ కమ్ ఆన్. మల్లె పూల మాఫియాల రోపి నావే కుండలో నగోల, హాట్ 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 మెక్సికన్ టెకీలా చెక్కి నావే చిన్న నాటి ఫ్యాంటసీలా, ఓ పాట పాట పిక్చర్ క్యూట్ ఇండియన్ మసాలా నీ స్మైల్ లేలా ప్రేమ పాఠశాల మల్లె పూల
పోని ఆకుల కొత్త గుండి కిక్కు చేతి కందమే సోపు బ్లాంకు చెక్కు మెర్క్యూరీ మబ్బు నీ పూలతో చెక్కితే శిల్పమై మారిన సుందరి కాముడు రాసిన గ్లామరు డిక్షనరీ నిన్నడు వంపున సీనరే చారుశీల స్వప్న బాల యవ్వనాల మల్లె పూల మాఫియాల వేపి నా పెన్నలో ఉన్న కోల cute Indian masala. Everybody have to sing with me this. Ni smile la. I can't hear you. Hero, can you sing this? Ni smile la. Simbala. Ni music director Madhu garu. Ni smile la. Simbala. Ni smile la. Simbala. Yeah. Thank you guys. A great round of applause for Yazin, super duper talented singer of Tollywood industry, and super proud to have you. మరి ఇప్పుడు ఏమాత్రం ఆలస్యం చేయకుండా బిగ్ విగ్ ఎంటర్టైన్మెంట్స్ ద్వారా మీ అందరి ముందుకు రాబోతున్న ఓ పిల్ల నీ వల్లలోని థర్డ్ సాంగ్ కూడా లాంచ్ చేసేద్దాం. బట్ అంతకన్నా ముందు ఇందాకే నాతో స్టేజ్ షేర్ చేసుకోవడానికి ఇద్దరు హ్యాండ్సమ్ హంగ్స్ అనుకుంటున్న ఇద్దరు అబ్బాయిలు వచ్చారు. హలో హలో హలో. అందుకే మైక్స్ పని చేస్తున్నాయా లేదో చూసుకుని రావాలి అశోక్. క్యాష్ డిడి చెక్ క్యాష్ జీన్స్. ఏంటి ప్రాబ్లం? హలో హలో చెక్ క్యాష్ డిడి. మీరు ఇక్కడ ఎందుకు వచ్చారు? కిందకే మాట్లాడండి. నేను వస్తున్నా ఒక్క నిమిషం. అంటే లవ్ సింబల్ అన్నారు కానీ ఇక్కడ ఓ పిల్ల నీవల్లే సార్. నమస్కారం సార్. నమస్కారం సార్. జానీ మాస్టర్ గారు మీరు బేసిక్గా హ్యాండ్సమ్ అంతే కదా? Yes, come on. జానీ మాస్టర్ అక్కడ సార్ ఓ పిల్ల నీవల్ల. మీ లైఫ్లో ఎవరైనా పిల్ల ఉన్నారా? మా వైఫ్. అలా కాకుండా మీరు బాగా ఎనర్జెటిక్ ఫస్ట్ నుంచి. మీ లైఫ్లో ఎప్పుడైనా చిన్న ఇన్సిడెంట్ ఒక పిల్ల వల్ల జరిగింది అనేది ఏదైనా ఇన్సిడెంట్ ఉందా? ఐశ్వర్యరాయ్ వల్ల జరిగింది. ఐశ్వర్యరాయ్. ఐశ్వర్యరాయ్. ఐశ్వర్యరాయ్ వల్ల జరిగింది. ఏం జరిగింది సార్? ఏంది, ఒకసారైనా కలుద్దాం అనుకున్నాను, కలవలేకపోయినాను, అదే బాధపడుతున్నా. అయ్యో కలుద్దాం అనుకున్నారంట పాప. అభిషేక్ బచ్చన్ గారికి తెలిస్తే ఏమవుతారు? కొంచెం ముందు కలవాల్సింది సార్. థ్యాంక్ యూ. థ్యాంక్ యూ. థ్యాంక్ యూ సార్. థ్యాంక్ యూ వెరీ మచ్. రాజా రాజా ఇట్రా. ఏ రాజా? అమ్మ అబ్బాయిని అడగకూడదు, అమ్మాయిని అడగాలి. అమ్మాయిల్ని? అమ్మాయిలు అంటే నేను చూడు అడుగుతాను. ఇప్పుడు అడుగు అడుగు సార్. మా హీరోయిన్ బ్యూటీ. ఓకే. జస్ట్ మొన్న మిస్ ఇండియా మిస్ అయిపోయింది అంతే. అవును. ఆపుకో తెలుగు ఆత హే. మైకి మైకి దేవో. ఆపుకో తెలుగు ఆత హే.
कुछ कुछ आता है, थोड़ा थोड़ा आता है, थोड़ा थोड़ा आता है, वो अच्छे है, आता है तुम्हारे लाइफ में। हाँ ये पढ़े ना अब्बा ने मिस आवा है అంటే ఓ పిల్లని ఇవ్వాల అంటే ఒక పిల్లని ఏదో మిస్ అయినట్టు ఏదో సంథింగ్ సంథింగ్ ఉంటదన్నమాట అలాగే ఓ పిల్లోడా నేను మిస్ అయ్యా అలాగే నీ లైఫ్ లో ఎవరైనా మిస్ అయ్యావా లైఫ్ మే తో నీ మూవీ బాయ్ ఫ్రెండ్ బాయ్ ఫ్రెండ్ హలో హలో హా కేసి కేసి పులిహారా ఓయ్ అది కాదు వందు ఎరడు దో దో హై ఓ దో బాయ్ ఫ్రెండ్ హై ఓర్ ఏక్ రాజేష్ హై ఏక్ రాజేష్ బాయ్ ఫ్రెండ్ హై ఏక్ కేసి బాయ్ ఫ్రెండ్ హై కేసి బాయ్ ఫ్రెండ్ దే దో బాయ్ ఫ్రెండ్ హై దో బాయ్ ఫ్రెండ్ హై మేరకు ఒక గర్ల్ ఫ్రెండ్ నై ఆ థాంక్యూ థాంక్యూ ओके వచ్చారు ఏమో చేశారు ఎక్కడ హీరోయిన్స్ ఉంటే వాళ్ళని ఇబ్బంది పెడదామా అని పెట్టారు వెళ్ళిపోయారు వెరీ గుడ్ సో ఓ పిల్లని ఇవ్వాలలోని థర్డ్ సాంగ్ లాంచ్ చేయవలసిందిగా ముందుగా స్టేజ్ మీదకి పిలిచేస్తున్నాను లగడపాటి శ్రీధర్ గారు అలాంగ్ విత్ హిమ్ ఆంధ్ర బ్యాంక్ మేనేజర్ పూర్ణచంద్ర రావు గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటాను లెట్స్ వెల్కమ్ దెం audio is out on aditya music and live veekshistunnaru tv9 lo ntv lo and vanita tv lo welcome lagadapati garu veelliddarki bokkes nivalsindiga director kishore garini kuda stage mediki raavalsindiga korukunnamu and movie lo oka key role ni play chesina surya srinivas garini kuda stage mediki raavalsindiga korukunnam wonderful so munduga poorna chandra rao garini maatladalsindiga korukunnam This is really a wonderful and most energetic song that I ever have seen. And I congratulate both the heroes. Thank you, sir. Thank you. Thank you. Good evening, everyone. First and foremost, I want to thank Kishore for inviting me here. And this looks a fabulous function. Inta grand ga chakka chestunna ee function ki pedda vijayam anduddani tappaga aashistunna. And I wish Rajesh and Krishna Chaitanya, the stars in this movie, and all the crew and cast, very best. Everything looks so positive. The title looks so, you know, I mean, inviting. Cinema chuddam. Endukante oka ammayi meeda em chesina manandarki em jarugutundi. Endukante mana jeevithalni marchesindi ammayi ani andaru antaru kabatti. Pillani valla question mark em jarigindi anedi. There's a big, you know, suspense laga undi. So definitely. ఈ సినిమా యంగ్స్టర్స్ ని బాగా ఆకట్టుకొని ఇట్ విల్ బి బిగ్ సక్సెస్ అండ్ ఐ విష్ బోత్ ద హీరోస్ అ బిగ్ గుడ్ కెరియర్ అండ్ మోర్ దెన్ ఎనీథింగ్ ద విజువల్స్ ద మ్యూజిక్ మధు గారు ఇచ్చిన మ్యూజిక్ ఎవ్రీథింగ్ సౌండ్స్ రియలీ నైస్ సో ఐ విష్ కిషోర్ ఇస్ డెబ్యూ మూవీ అండ్ యునో బిగ్ సక్సెస్ అండ్ ఐ విష్ హిమ్ యునో మెనీ మోర్ మూవీస్ ఇన్ ద ఫ్యూచర్ అండ్ వన్స్ అగైన్ థ్యాంక్ యూ ఎవ్రీవన్ Thank you so much Lagadapati Sridhar garu and Poornachandra garu and thanks to the whole cast of O Pillani Wala so O Pillani Wala loni fourth song ni launch cheyalsindiga ippudu stage meediki pilchedam co producer Maurya gari parents and alage mana director writer producer gari parents Kishore gari parents nalugurini kuda stage meediki raavalsindiga korukuntunnamu gattiga chappatlu please Wonderful, one of the most mass masala songs and anpistundi and cinema ke highlight an antunaru. So da would the song. So let's see. Munduga co-producer parents, Maurya gari parents ni maatladalasindiga korukunnamu. Good evening, everyone. Ee cinema team andariki congrats. Song chala baagundi. Krishna Chaitanya nenu chustunte chudabuddhi avutundi. Congrats. Wish a big victory for this film who produced Kishore and I wish Chaitanya and heroes also as well as parents of the Kishore also once again thank you ento kashtapadi chesina ee movie Kishore Kumar ku maa yokka father ga నా యొక్క అభినందన థ్యాంక్స్ చెప్తున్నాను ఇక్కడ నటించిన ఇద్దరు హీరోస్కి మళ్ళీ మైరు మౌర్య డాడీ అక్కగారి కూడా మా యొక్క హృదయపూర్వక ధన్యవాదాలు తెలుపుతున్నాను మాకు సహకరించిన ఒకరికి కూడా థ్యాంక్స్ అండి థ్యాంక్స్ టు ఆల్ ఆఫ్ యూ థ్యాంక్ యూ సో మచ్ థ్యాంక్ యూ అయితే ఈ సోడాబుడ్డి సాంగ్ మీద లైవ్గా సూపర్ పర్ఫార్మెన్స్ ఇవ్వడానికి జిత్తు మాస్టర్ అండ్ టీమ్ రెడీగా ఉన్నారు సో లెట్స్ వెల్కమ్ జిత్తు మాస్టర్ అలాంగ్ విత్ స్టీవ్ Thank you.
సోడా బుడ్డి పిల్లకి మొగుడు సినిమా స్టార్ పల్లెటూరి పాపకి మొగుడు పారిన సార్ గట్టరే గారే దొరికాడంటే బ్రదరు నిన్ను సైడేస్తారే పక్కరా పోతాములే మనలాగి ఆడపిల్లలంత ఇన్నో సెంటు కాదులే అమ్మలే చుట్టు గరికైనా పోతులు సాఫ్ట్ బ్యాగ్ మొగుడు మీద ఆశలు స్టార్ నైట్ గర్ల్స్ క్యార్ చెయ్యరు వాటి కన్న బట్టలు దొరికినప్పుడు ఆ సోడా బుట్టి పిల్లకి మొగుడు సినిమా స్టార్ పక్కన స్కాచ్ బాటిల్ ఉండక దేని వైపు లాగుతుంది మనసు నీకైనా అత్త కుదురుండక అనుష్కాన్ని చూడవా రెండో పెళ్ళికైనా సిద్ధమే కదా అనవా బేబర్స్ కార్డు లాంటి నంబర్ ఉన్నదండగే బిజినెస్ మ్యాన్ లాంటి పార్ట్నర్ ఉండే పండగే అమ్మలే చుపికైనా పోకురు సాఫ్ట్ బ్యాగ్ ఒకటి మీద ఆశలు స్టార్ నైన్ గర్ల్స్ క్యారు చెయ్యరు వాటి కన్న బట్టలు దొరికినప్పుడు ఆ సోడా బుండి పిల్లకి మొగుడు సినిమా స్టార్ పువ్వులిచ్చినవన్నీ లైఫ్ లాంగ్ ఉండమంటే తప్పు రామావ ఖర్చు పెట్టినవన్నీ చప్ప మాకలిస్తుని దురద నీకు ఉంది కనుక చేసినావు మావా నీతో ఉన్న నాడు నువ్వే తనకు కింగురా బాగా పలిసినోడిని పట్టి నాక బొంగురా అవరే చుపికలకైనా ఓకురు సాఫ్ట్ బ్యాగ్ ఒకటి మీద ఆశలు స్టార్ నైన్ గర్ల్స్ క్యారు చెయ్యరు పట్టలు దొరికినప్పుడు సోడా బుట్టి పిల్లకి మొగుడు సినిమా స్టార్ ఫెంటాస్టిక్ రేవంత్ జిత్ మాస్టర్ అండ్ టీమ్ అండ్ రేవంత్ సూపర్ డూపర్ డాన్సింగ్ థ్యాంక్ యూ సో మచ్ సో ఇప్పుడు అసలు ఓపెల నీ వల్ల టీంలో మేకింగ్ ఎలా జరిగింది అసలు ఈ క్యాస్ట్ ఏమేం చేశారు సినిమా కోసం ఎంత కష్టపడ్డారు ఎన్ని కామెడీలు చేశారు ఎంత సరదాగా ఉన్నారో చూడాలంటే మేకింగ్ వీడియో చూడాలి సో సెలబ్రిటీస్ క్యాస్ట్ అండ్ క్రూ వీడియో ప్లీజ్ సాధారణమైన చాలా విషయాల వెనుక కొన్ని అసాధారణమైన వ్యక్తుల సమిష్టి కృషి ఉంటుంది అలాంటి విషయాలలో సినీ రంగం కూడా ఒకటి ఓ పిల్ల నీ వల్ల అను ఈ చిత్రం అద్భుతంగా రావడానికి ఎందరో మంది కృషి కూడా ఉంది ఈ చిత్రానికి దర్శకత్వం వహిస్తున్నటువంటి కిషోర్ అనుకున్న ఆలోచనలన్నీ చిత్రీకరించేలా ఈ చిత్రానికి ఛాయాగ్రాహకులైనటువంటి షోయబ్ అహ్మద్ గారి ఫ్రేమింగ్తో ప్రొడక్షన్ వాల్యూస్ని మరింత పెంచి ప్రేక్షకులకు అందంగా చూపించే ప్రయత్నం చేశారు ఈ చిత్రానికి సంగీతం సమకూర్చినటువంటి మధు గారి సంగీతం తప్పకుండా యువతను ఆకట్టుకుంటుంది మరియు నటనకు సంబంధించి లోహిత్ కుమార్ అశోక్ వర్ధన్ జబర్దస్త్ కార్తిక్ సుదర్శన్ వంటి ఎందరో నటీనటులతో ఈ చిత్రాన్ని చిత్రీకరించి ఖర్చుకు ఏమాత్రం వెనకాడకుండా బిగ్ విగ్ మూవీ ఎంటర్టైన్మెంట్స్ బ్యానర్లో కిషోర్ గారి నిర్మాణ సారథ్యంలో హీరోలుగా కృష్ణ చైతన్య రాజేష్ రాథోడ్
హీరోయిన్లుగా మౌనికా సింగ్, షాలు చౌర్సియా నటించగా మరియు ఒక ముఖ్యమైన పాత్రలో సూర్య శ్రీనివాస్ నటించారు. కిషోర్ గారి దర్శకత్వంలో మన ముందుకు రాబోతున్న ఓ పిల్ల నీ వల్ల చిత్రం తప్పకుండా ఘన విజయం సాధించాలని ఆశిస్తూ ఈ చిత్ర బృందానికి బిగ్ విగ్ మూవీ ఎంటర్టైన్మెంట్స్ ఆల్ ద బెస్ట్ తెలుపుతుంది. థ్యాంక్ యూ సో మచ్. నిజంగానే బిగ్ విగ్ మూవీ ఎంటర్టైన్మెంట్స్కి అండ్ అలాగే హోల్ టీమ్కి, యాక్టర్స్కి, హీరోయిన్స్కి, హీరోస్ అందరికీ కూడా ఆల్ ది బెస్ట్ చెప్పేసుకుంటూ లాస్ట్ సాంగ్ ఆఫ్ ఓపిల్ అని ఇవాళ నేను లాంచ్ చేయవలసిందిగా లోహిత్ కుమార్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. వన్ ఆఫ్ ది ఫైనెస్ట్ యాక్టర్స్ లోహిత్ కుమార్ గారు, ప్లీజ్ వెల్కమ్. అండ్ అలాగే లోహిత్ కుమార్ గారికి స్పెషల్గా బొకే ఇవ్వడానికి మోనికా సింగ్, హీరోయిన్ ఆఫ్ ద మూవీ, రెడీగా ఉన్నారు. సో లెట్స్ వెల్కమ్ మోనికా సింగ్. థ్యాంక్ యూ సో మచ్ మోనికా. సో ఫిఫ్త్ సాంగ్ ప్రాణం పోయే బాధ లాంచ్. ఎస్ లోహిత్ గారు, స్ట్రేట్ అవే ద మైక్ టు యూ. ఎలా అనిపించింది అండ్ యువర్ బెస్ట్ విషెస్ టు ద టీమ్? ఫస్ట్ ఆఫ్ ఆల్ ఐ షుడ్ కంగ్రాచులేట్ ఆల్ ద టీమ్ మెంబర్స్. ఆఫ్ కోర్స్ దో ఐఎమ్ పార్ట్ ఆఫ్ ఇట్ బట్ ఐ లవ్ టు సీ ది వే ఇట్ ఈస్ గోయింగ్. నేను ఒక తెలుగు సినిమాలో ఈ మధ్య కాలంలో వచ్చిన సినిమాల్లో ఒక సినిమాని ఇంత గొప్పగా ఇంత అద్భుతంగా ప్రమోట్ చేయడం నేను ఎక్కడ చూడలేదు. అండ్ ఎస్పెషల్లీ ఐ కంగ్రాచులేట్ కిషోర్ అండ్ టీమ్ ఫర్ డూయింగ్ దిస్ ఎక్సలెంట్ అండ్ మార్వెలస్ జాబ్. అంటే ఒక సినిమాని తీయడమే కాదు, తీసిన తర్వాత ఎవరికి రీచ్ అవ్వాలి, ఎక్కడికి రీచ్ అవ్వాలి, ఎలా రీచ్ అవ్వాలి అనే దాని మీద చేసిన ఎక్సర్సైజ్కి హ్యాట్స్ ఆఫ్ టు గైస్. అండ్ ఇన్ పర్టిక్యులర్ రాజేష్ రాథోడ్ అండ్ కృష్ణ చైతన్య, షాలు, మౌనిక, ఎక్కడ ఛాన్స్ ఉన్న దగ్గర ప్రమోట్ చేయడానికి, చిన్న ఛాన్స్ ఉన్న దగ్గర చెప్పగానే టీం అంతా వచ్చేస్తున్నారు ప్రమోట్ చేయడానికి. దట్స్ వాట్ ఎ ఫిలిం నీడెడ్, దట్స్ వాట్ ఎన్ యాక్టర్స్ నీడెడ్. గాడ్ బ్లెస్ యూ గైస్, విష్ యూ ఆల్ గుడ్ లక్. థ్యాంక్ యూ సో మచ్ లోహిత్ గారు అండ్ థ్యాంక్ యూ సో మచ్ మోనికా. థ్యాంక్స్ టు బోత్ ఆఫ్ యూ. అయితే సినిమాలోని సాంగ్స్ అనేవి వినేసాము. సో ఇమీడియట్లీ థియేట్రికల్ ట్రైలర్ అండ్ సిడీ లాంచ్ కూడా చేసేద్దాం. బట్ అంతకన్నా ముందు సినిమా మ్యూజిక్ గురించి మనం మాట్లాడుకోవాలి. మధు పొన్నాస్ గారు, ఫర్ ద ఫస్ట్ టైం నాదస్వరం అనేది ఇంట్లో జరిగే శుభకార్యాలకు దానికి దీనికి వాడతారు, కానీ దీనికి లిటిల్ వెస్ట్రన్ టచ్ని యాడ్ చేసి సినిమాలో కూడా ఈ మ్యూజిక్ని వాడడం జరిగింది. సో ఆ నాదస్వరాన్ని మన ఆడియో లాంచ్లో స్పెషల్గా మన ముందు ప్రజెంట్ చేయడానికి వచ్చేస్తున్నారు హరిబాబు గారు. సో లెట్స్ వెల్కమ్ హరిబాబు గారు. Thank you.
థ్యాంక్ యూ సో మచ్ హరిబాబు గారు. సో మధు పొన్నాస్ గారికి కంగ్రాచులేషన్స్ చెప్పాలి. అంటే ఇలాంటి ఒక కొత్త డిఫరెంట్ మ్యూజిక్ ఫామ్ని కూడా మన సినిమాస్లో ఇంక్లూడ్ చేసినందుకు కంగ్రాచులేషన్స్ టు హెమ్. అండ్ ఇప్పుడు ఏమాత్రం ఆలస్యం చేయకుండా ఓపిల నీ వల్ల థియేట్రికల్ ట్రైలర్ని లాంచ్ చేసేద్దాం. మరి థియేట్రికల్ ట్రైలర్ని లాంచ్ చేయవలసిందిగా మన టాలీవుడ్లోనే రీసెంట్గా సూపర్ డూపర్ హిట్ అయ్యి సెన్సేషన్ క్రియేట్ చేసిన పెళ్లి చూపులు డైరెక్టర్ రాజ్ కందుకూర్ని గారి స్టేజ్ మీదకి ఆహ్వానించేస్తాం. వెల్కమ్. అండ్ అలాగే షాలు బొకేనిచ్చి వెల్కమ్ చేయవలసిందిగా కోరుకున్నాము రాజ్ కందుకూరి గారిని. హాయ్ ఎవ్రీబడి, వన్ స్మాల్ కరెక్షన్. నేను పెళ్లి చూపు డైరెక్టర్ కాదు, ప్రొడ్యూసర్. శ్రీముఖి డైరెక్టర్ అని చెప్పింది. సో ఓ పిల్ల నీ వల్ల ట్రైలర్ లాంచ్. ఇంకోసారి చూద్దాం ఆ థియేట్రికల్ ట్రైలర్. బట్ అంతకన్నా ముందు రాజ్ కందుకూరి గారు మాట్లాడేవలసిందిగా కోరుకున్నాము. రాజ్ గారు ఎలా అనిపించింది ఓ పిల్ల నీ వల్ల? మీరు ప్రొడ్యూసరే, అతి త్వరలో డైరెక్ట్ చేయాలని కోరుకుంటూ మిమ్మల్ని డైరెక్టర్ అనేసానేమో. గుడ్ ఈవినింగ్ ఎవ్రీబడి. ఓ పిల్ల నీ వల్ల ప్రాస బాగుంది, డెఫినెట్లీ టైటిల్ కిక్ బాగుంది అనిపించింది నాకు. ముఖ్యంగా ఇవాళ బాయ్ ఆఫ్ ద డే, ది పర్సన్ ఆఫ్ ద డే మధు పొన్న. ఐ రియల్లీ హోల్ హార్టెడ్లీ అప్రిషియేట్ హిమ్. ఎందుకంటే మ్యూజిక్ డైరెక్టర్ ఫస్ట్ తన గురించి మాట్లాడాలి. అన్నీ బాగున్నాయి, మెలోడియస్గా ఉన్నాయి, ఒక మాస్ నెంబర్ ఉంది, అది నాకు బాగా నచ్చింది. అలాగే ఈ సినిమా వెనుక నాకు అంటే ముందు ఆర్టిస్ట్ నలుగురు గురించి మాట్లాడుకుందాం. నలుగురు కరు ఐదుగురు అమ్మాయిలు, షాలు, ఐ థింక్ మోనా, అండ్ దెన్ రాజేష్, అండ్ కృష్ణ చైతన్య. నా దగ్గర కృష్ణ చైతన్య వస్తుంటాడు తమ్ముడు రెగ్యులర్గాను. అండ్ దెన్ సూర్య సర్ప్రైజ్ ఎలిమెంట్ అని చెప్పారు. ఐ డోంట్ వాంట్ ఫర్గెట్ ఎనీ నేమ్, దట్స్ ఇంపార్టెంట్. అందరికన్నా ఎండ్ ఆఫ్ ద డే కిషోర్. కిషోర్ నాకు చాలా రోజులు తెలుసు. కిషోర్ ఈజ్ ది పర్సన్ బిహైండ్ దిస్ ప్రాజెక్ట్. తను ఎంత కృషి, ఎంత ప్యాషన్, ఎంత పిచ్చి సినిమా అంటే నాకు తెలుసు. తన తన ప్యాషన్ ఇందులో కనిపిస్తుంది, తను పడ్డ తపన కనిపిస్తుంది. ఐఎమ్ ష్యూర్ ఈ సినిమా దిస్ గోయింగ్ టు రాక్. కిషోర్, ఐఎమ్ విషింగ్ యూ ఆల్ ది బెస్ట్. ఇఫ్ ఐఎమ్ విషింగ్ యూ నిన్నంటే దట్ మీన్స్ ద హోల్ టీమ్. ఇఫ్ ఐఎమ్ విషింగ్ కిషోర్ హోల్ టీమ్ అందరినీ, ఎవరైనా పేరు మర్చిపోయి ఉంటే క్షమించండి, తనకి మంచి భవిష్యత్తు ఉందని నమ్ముతున్నాను. చాలా కష్టపడతాడు, డౌన్ టు ఎర్త్ పర్సన్. నాకు బాగా నచ్చింది ట్రైలర్, సాంగ్స్ అన్నీ బాగున్నాయి. విష్ దెమ్ ఆల్ ది బెస్ట్, గుడ్ లక్. థ్యాంక్ యూ రాజ్ గారు, థ్యాంక్ యూ సో మచ్. ఇప్పుడు ద మెయిన్ సిడీ లాంచ్లోకి వెళ్ళిపోదాం. బట్ అంతకన్నా ముందు సినిమా హీరోస్ యొక్క సూపర్ డూపర్ డ్యాన్స్ పర్ఫార్మెన్స్ లాస్ట్లో ఫినిషింగ్ టచ్ ఇస్తే సూపర్గా ఉంటుంది కాబట్టి ఆ కిక్కే వేరు కాబట్టి రాజేష్ రాథోడ్ అండ్ అలాగే కృష్ణ చైతన్య ఒక సూపర్ డూపర్ పర్ఫార్మెన్స్ తో వచ్చేస్తున్నారు మన ముందుకి. సో లెట్స్ వెల్కమ్ దెమ్. Can I be any, be any, be the way that, be the way that
నాయనా ప్రాణ చిన్న కనవేని ప్రతి చోట తిరుడై పరిచేత నీకున్న పేరేంటో తెలుసా మన స్నేహం ఇప్పటి వరకు మేము ఎలా చేశారో చూసారు కదా, ఇప్పుడు మా మూవీ కొరియోగ్రాఫర్ చేస్తే ఎలా ఉంటుందో చూస్తారా మాస్టర్? మనం చేసాం ఇంతవరకు బాగానే ఉంది, కానీ ఇదే స్టెప్స్ మన మూవీ డైరెక్టర్ ఇస్తే ఎలా ఉంటది? అదిరిపోయింది, లెట్స్ వాచ్. అమేజింగ్ హీరోస్ కృష్ణ చైతన్యకి, రాజేష్ రాథోడ్కి, మన సర్ప్రైజ్ ఎంట్రీ డైరెక్టర్ కిషోర్ గారికి అండ్ అలాగే వన్ ఆఫ్ ద ఫైనెస్ట్ కొరియోగ్రాఫర్ జిత్తు మాస్టర్కి గట్టిగా చెప్పట్లు. అండ్ నా ఓ పిల్లా ఇవాళ ఆడియో లాంచ్ స్టార్ట్ చేసేద్దాం. సో ముందుగా వన్ ఆఫ్ ద ఫైనెస్ట్ ది ఫెంటాస్టిక్ ప్రొడ్యూసర్స్ ఆఫ్ మన తెలుగు ఇండస్ట్రీ, లెట్ మీ కాల్ అపాన్ స్టేజ్ వెరీ ప్రౌడ్లీ బెల్లంకొండ సురేష్ గారు. మన ఇద్దరు ముద్దుగుమ్మలు షాలు అండ్ అలాగే మోనికా రాథోడ్ ఇద్దరు వచ్చి మన ప్రొడ్యూసర్ గారికి బెల్లంకొండ సురేష్ గారికి బొకేస్ని ఇవ్వాల్సిందిగా కోరుకుంటున్నాము. వెల్కమ్ షాలు అండ్ వెల్కమ్ మోనికా రాథోడ్. సో ఇక్కడ ఇక్కడ ఉన్న గెస్టులందరినీ కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. జానీ మాస్టర్, లోహిత్ కుమార్ గారు స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాము.
అండ్ అలాగే ఇద్దరు హీరోస్ కృష్ణ చైతన్య అండ్ రాజేష్ రాథోడ్ని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. సినిమాలో ఒక ముఖ్య పాత్ర పోషించిన సూర్య శ్రీనివాసరావు గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. ద హీరో ఆఫ్ ది డే మ్యూజిక్ డైరెక్టర్ మధు పొన్నాస్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. లిరిక్ రైటర్స్ కృష్ణ మాదినేని అండ్ అలాగే కరుణాకర్ అడిగర్ల గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. డిఓపి షోయబ్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము అండ్ ఎడిటర్ అనిల్ని స్టేజ్ మీద రావాల్సిందిగా కోరుకున్నాం. అండ్ అలాగే డైరెక్టర్ కిషోర్ వాల్ అనే చంద్రశేఖర్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. మన ఆంధ్ర బ్యాంక్ మేనేజర్ పూర్ణచంద్ర గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. మన స్పీకర్ గారి అబ్బాయి ప్రకాష్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. శివచరణ్ సింగ్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. కో డైరెక్టర్ ఈశ్వర్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. థ్యాంక్ యూ సో మచ్. సో బిగ్ సిడీని లాంచ్ చేయవలసిందిగా బెల్లంకొండ సురేష్ గారిని రిక్వెస్ట్ చేస్తున్నాము. కెన్ వీ హ్యావ్ ది బిగ్ సిడీ ప్లీజ్. ఆదిత్య మ్యూజిక్ తరపు నుంచి నిరంజన్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. మ్యూజిక్ ఇస్ నౌ అవుట్ ఆన్ ఆదిత్య మ్యూజిక్. బిగ్ బిగ్ మూవీ ఎంటర్టైన్మెంట్స్ ఓ పిల్ల నీ వల్ల ఆడియో లాంచ్ ఇప్పుడు బెల్లంకొండ సురేష్ గారి చేతుల మీదుగా జరగబోతుంది. కంగ్రాచులేషన్స్ టు హోల్ ది టీమ్. సో ముందుగా మొదటి సీడీని లాంచ్ చేసి బెల్లంకొండ సురేష్ గారి చేతుల మీదుగా జానీ మాస్టర్కి ఇవ్వాల్సిందిగా కోరుకుంటున్నాము. అందరూ వన్ స్టెప్ బ్యాక్ ప్లీజ్ ఫర్ ద ఫోటోగ్రాఫ్స్. కంగ్రాచులేషన్స్, థ్యాంక్స్ అందరికీ. అండ్ ముందుగా బెల్లంకొండ సురేష్ గారు మాట్లాడే కంటే ముందు ఇద్దరు ముద్దుగుమ్మలు మోనికా రాథోడ్ని మాట్లాడవలసిందిగా కోరుకుంటున్నాము. గుడ్ ఈవినింగ్ ఎవ్రీవన్, అందరికీ నమస్కారం. బిఫోర్ ఐ సే సంథింగ్, ఐ వుడ్ లైక్ టు సే థ్యాంక్స్ టు ఆల్ ద మీడియా పీపుల్ అండ్ అవర్ వండర్ఫుల్ గెస్ట్. Thanks for coming and just please give us blessings. And
I would like to say thanks to Kishore Garu, who gave me a wonderful opportunity. And Kishore sir, thank you so much for giving me this opportunity. And I would like to say thanks to all my team, Ishwar, Surya, Shiva, jinhone meri itni help ki throughout the movie. And it was great working with Shalu, Rajesh, Casey. And biggest thanks to Madhu sir for wonderful music. Thank you everyone. Have a nice evening. Thank you so much, Monica. Ippudu Shalu Chaurasi and matladavalsindiga korukunnamu. Good evening, friends. Ela unnara trailer and audio? Thank you so much for your support. I hope you like it. And our team has done hard work. I request you to please support us and see our work. If you like it, do share. And andarki namaskar, hum nen marchipoyina, sorry. నాకు తెలుగు రాదు, కొంచెం కొంచెం మాట్లాడతా, కొంచెం కొంచెం ట్రై చేస్తా. ఇప్పుడు ఒక 1 ఇయర్ తర్వాత నేను పర్ఫెక్ట్గా మాట్లాడతా, దట్ ఈస్ మై ప్రామిస్. సో నెక్స్ట్ టైం నెక్స్ట్ ఆడియో ఐల్ కమ్ పర్ఫెక్ట్ తెలుగు, ఓన్లీ తెలుగు స్పీచ్. ఇప్పుడు థ్యాంక్ యూ సో మచ్ మీరు అందరు ఇక్కడ వచ్చిందా, మీరందరు ఇంత సపోర్ట్ చేశారా, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్ ఫర్ దాట్. థ్యాంక్ యూ సో మచ్. అండ్ ఇప్పుడు మన హీరో కృష్ణ చైతన్యాన్ని మాట్లాడవలసిందిగా కోరుకున్నాము. ఇక్కడ వీచేసిన పెద్దలందరికీ నా థ్యాంక్స్ అండి. ముందుగా నా పేరెంట్స్ని ఇక్కడికి పిలవాలని అనిపిస్తుంది నాకు. ప్లీజ్ అందరు ఒక సహకారంతో ఒక్కసారి మా పేరెంట్స్ని పిలుద్దాం అనుకుంటున్నాను. కృష్ణ చైతన్య గారి పేరెంట్స్ని సాధారణంగా స్టేజ్ మీదకి ఆహ్వానిస్తున్నాము. లెట్స్ వెల్కమ్ దెమ్. ప్లీజ్ డోంట్ మైండ్ అండి, వాళ్ళతో కలిసి పెరిగాను, కలిసి ఉన్నాను. ఒక్క ఈ మాటలు కూడా కలిసి మాట్లాడాలని చాలా హ్యాపీగా ఉందండి. అందుకే థ్యాంక్ యూ డాడీ, థ్యాంక్ యూ మమ్మీ. ఈ సినిమాకి చాలా కష్టపడ్డాం అండి. మా డైరెక్టర్ గారి సహకారంతో నేను ఇలా ఈ స్టేజ్ మీద నిలబడ్డాను. మొత్తానికి అంతటికీ కారణం తనే అండి. తను లేకపోతే నేను ఇక్కడ లేను. ఇక్కడ వీచేసిన పెద్దలందరికీ మనస్ఫూర్తిగా అభివందనాలు అండి. పేరు సార్ సురేష్ గారు, లోహిత్ గారు, అందరండి, థ్యాంక్ యూ సో మచ్ సార్. దట్ వాజ్ అన్ ఎమోషనల్ స్పీచ్. కేసీ, విషింగ్ యూ ఆల్ ది బెస్ట్. అండ్ అలాగే సినిమాలో చాలా పాటలు పాడిన యాజన్ని స్టేజ్ మీదకి ఆహ్వానిస్తున్నాము. Let's welcome Yazin and ippudu Rajesh the Rathod boy. Ide bhaiya mana kavalsindi, deen kosame waiting. Om Sai Ram. Ikkadiki vachina peddalandarki thank you so much. Naa life lo oka muguru unnarandi, vaalla gurinchi cheppali. Oka 2 minutes antakante ko maatlada. My world, hello, my life, hello, and hello, my strength. Hello. నన్ని ప్రపంచానికి పరిచయం చేసిన మా నాన్న రాజేష్, నాకు జన్మనిచ్చిన మా అమ్మ అండ్ నా బలం రాజేష్ అన్నయ్య. దయచేసి రాజేష్ అభిమానుల్ని కాసేపు ఒక్కసారి ఆగండి. ఏమండి రాజేష్ ఏం మాట్లాడతాడో వినాలని మాకు కూడా ఉంది. మాకు తెలుసు మీరంతా ఆగండి. డాడీ మమ్మీ, మాట్లాడట్లేదా? నాన్న వాళ్ళు వస్తున్నారు. ఓకే ఓకే. సో రాజేష్ గారి పేరెంట్స్ని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. I welcome Yazin onto the stage, please. Yazin, Nizar, onto the stage.
నన్ను ఈ ప్రపంచానికి పరిచయం చేసిండి ఈయనే. దిస్ గై ఇతనే నాకు జన్మనిచ్చిన మా అమ్మ. మా అన్న ఇక్కడ బయట ఉన్నాడు, సో నాకు తెలిసే లైవ్ చూస్తున్నాడు. థ్యాంక్ యూ అన్నయ్య, నాకు చాలా బలాన్ని ఇచ్చావు. థ్యాంక్ యూ సో మచ్. గాడ్ ఫాదర్స్ ఎవరు లేరండి, ఒక గాడ్ బ్రదర్ ఉన్నాడు. విజయన్న, విజయన్న థ్యాంక్ యూ సో మచ్. అండ్ నా ఫ్రెండ్స్ అండి, వెనుకున్న నా ఫ్రెండ్స్ అందరూ, కార్తీక్ సాయి అందరికీ నా థ్యాంక్స్. థ్యాంక్ యూ సో మచ్. చాలా మాట్లాడాలంది కానీ ఇట్స్ నాట్ హ్యాపెనింగ్. మీరు ఇక్కడ ఎట్లా మాట్లాడుతున్నానో ఏది పోయింది మొత్తం అరవండి. ఇదే జోష్ మూవీలో ఉంటుంది, ఇదే జోష్ మూవీలో ఉంటుంది చూడండి. తప్పకుండా మూవీ వాచ్ చేయండి. ఈ మూవీ ట్విస్ట్లు, టర్న్లు, చేజ్లు, ఫైట్లు, రొమాన్సు, లవ్, కామెడీ, ఒక్కటేంటి భయ్యా, ముగ్గురం కలిసి, ఓ సారీ ఫ్రెండ్షిప్, మెయిన్ ఫ్రెండ్షిప్, ఫ్రెండ్షిప్ మీద ఓ ముగ్గురం ఉంటాము, అందులో ఎవరెవరేంటనేది అప్పుడు చూడండి. బట్ ఐఎమ్ సో హ్యాపీ టు బీ హియర్. విజయన్న థ్యాంక్ యూ సో మచ్, డాడీ మమ్మీ అన్నయ్య థ్యాంక్ యూ సో మచ్, అండ్ పెద్దలందరికీ థ్యాంక్ యూ సో మచ్. కిషోర్ అన్న ఫైనల్లీ నువ్వు. ఎంత డౌన్ టు ఎర్త్ పర్సన్ అంటే ఎన్ని టెన్షన్స్ అయినా ఉండనియండి, అవునారా? సరే నేను చూసుకుంటా. ఏకే ఈశ్వర్ ఎక్కడో చూడు. ఈశ్వర్ అంటే మా కో-డైరెక్టర్ అండి. ఇక మా ఈశ్వర్ అన్న గురించి చెప్పాలి అంటే, మా కిషోర్ అన్న దగ్గర రోజు పొద్దున్న లేకుండానే సుప్రభాతం వినేది మా ఈశ్వర్ అన్నే. మా కిషోర్ అన్న అసలు సెట్ చెప్పాను కదా, చాలా డౌన్ టు ఎర్త్. అండ్ లాస్ట్ అండ్ ఫైనల్ ఈ డే, దిస్ డే మధు అన్న, మధు గారు, మధు సార్, సార్ మధు సార్, సార్ మధు సార్, మధు సార్, మ్యూజిక్ డైరెక్టర్ మధు సార్ రండి సార్, మీ డే సార్, ఇది దిస్ యువర్ డే. సో కమ్ ఆన్ చేర్స్ గైస్. సార్ థ్యాంక్ యూ సో మచ్ సార్, మధు గారు ఇంత మంచి మ్యూజిక్ ఇచ్చినందుకు. సార్ ఇది మీ డే సార్, మీరు మాట్లాడితే చాలా బాగుంటుంది. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ సార్. ఎస్, అందుకే ఇప్పుడు డైరెక్ట్గా మన హీరో ఆఫ్ ద షో టుడే మధు పొన్నాస్ గారిని మాట్లాడవలసిందిగా కోరుకున్నాం. మ్యూజిక్ డైరెక్టర్ ఆఫ్ ద మూవీ. ఇక్కడికి వచ్చిన పెద్దలందరికీ నమస్కారం అండి. నాకు స్టేజ్ మీద మాట్లాడడం రాదు, ఏమైనా తప్పులుంటే క్షమించండి ప్లీజ్. ముందుగా మా అమ్మ నాన్నకి శిరస్సు వంచి పాదాభివందనం చేస్తున్నాను. ఎందుకంటే మనకి లైఫ్లో బెస్ట్ విశేషాలు అంటే ఫస్ట్ అమ్మ నాన్న, తర్వాత నాకున్న పెద్ద బలం ఏంటంటే ఫ్రెండ్స్. నా చిన్న సక్సెస్ను కూడా చాలా బాగా నాకంటే వాళ్ళే ఎంజాయ్ చేస్తారు. వాళ్ళ పేరున వాళ్ళకి కృతజ్ఞతలు తెలియజేస్తున్నా. ఇంకా మ్యూజిక్ అంటే నాకంటే మీకే బాగా తెలుసు. ఇంకా చెప్పాలంటే మా డైరెక్టర్ గారి గురించి చెప్పాలండి. నన్ను నమ్మి నాకు ఈ అవకాశం ఇచ్చిన కిషోర్ గారికి చాలా కృతజ్ఞతలు తెలియజేసుకుంటున్నా. ఆ మూవీ చాలా బాగా వచ్చిందండి, మీరందరూ చూసి బాగా ఎంజాయ్ చేస్తారని ఆశిస్తున్నా. థ్యాంక్ యూ కిషోర్ సార్, థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్. అండ్ ఈయన గురించి మాట్లాడుకోవాలి, మల్టీ టాలెంటెడ్ అనుకుంటాను. డైరెక్షన్, ప్రొడక్షన్, రైటింగ్, అది కూడా యూకేలో సినిమా కోర్స్ చేసేసి మన తెలుగులో సూపర్ డూపర్ సినిమాతో మన ముందుకు వస్తున్నారు. సో కిషోర్కి గట్టిగా చప్పట్లు. అండ్ కిషోర్ గారిని మాట్లాడవలసిందిగా కోరుకున్నాం. ఫస్ట్ ఆఫ్ ఆల్
ఐఎమ్ రియలీ హ్యాపీ ఐ కాంట్ ఎక్స్ప్రెస్ మై వర్డ్స్ ఇక్కడికి విచ్చేసిన గెస్ట్ పెద్దలు సార్ బెల్లంకొండ సురేష్ గారు జానీ సార్ అండ్ రాజ్ కందుకూరి సార్ లగడపాటి సార్ అండ్ ఎవ్రీబడి సో హంబుల్ మేము పిలవగానే వచ్చి ఇంతసేపు మాతో ఉండి సిడీ లాంచ్ చేసి ఇంత పేషెంట్గా నిల్చున్నారంటే యూ కెన్ సీ హౌ హంబుల్ దే ఆర్ ఐఎమ్ రియలీ థ్యాంక్ వీఆర్ రియలీ థ్యాంక్ఫుల్ టు యూ సార్ అండ్ ఐ షుడ్ ఆల్సో థ్యాంక్ మీడియా బికాజ్ చిన్న సినిమాల్ని ఇంత బాగా ప్రమోట్ చేశారని నేను ఎక్స్పెక్ట్ చేయలేదు మేము ఏ న్యూస్ ఇచ్చినా పెద్ద సినిమాలతో పాటు మాకు కూడా అంతే కవరేజ్ వస్తుంది నేను నిజంగా సర్ప్రైజ్ అయ్యా ఐ డింట్ ఎక్స్పెక్ట్ దిస్ సపోర్ట్ మీడియా పీపుల్కి ఐఎమ్ రియలీ థ్యాంక్ఫుల్ అండ్ ఇక్కడికి వచ్చిన వాళ్ళు ఎవరు ఫ్యాన్స్ కాదు ఇక్కడికి వచ్చిన వాళ్ళు ఫ్యామిలీ అండ్ ఫ్రెండ్స్ ఈ క్రౌడ్ నేను కాదు వీళ్ళందరూ అంటున్నారు ఈ క్రౌడ్ ఎక్కడి నుంచి వచ్చింది అని ఈ క్రౌడ్ ఎక్కడి నుంచి రాలేదు ఎందుకు రాలేదు దీస్ పీపుల్ ఆర్ బికాజ్ దే లవ్ అస్ దే లవ్ కేసీ దే లవ్ రాజేష్ దే లవ్ మీ దే లవ్ మధు యునో అందుకే ఓపెన్ దాని వాళ్ళ బికాజ్ మనకి ఏదో ఒక మోటివేషన్ ఉంటుంది ఓపిల్ అనే వల్ల ఈజ్ ఆల్సో అ మోటివేషన్ అంటే ఒక పిల్ల వల్ల నెగిటివ్ జరగచ్చు పాజిటివ్ జరగచ్చు బట్ ఈ మూవీలో ఏం జరిగింది ఈ ఇద్దరు హీరోల మధ్యలో ఆ ఇద్దరు జంటల వల్ల ఏం జరిగింది అన్నది యూ హ్యావ్ టు వాచ్ ఇన్ దిస్ మూవీ మీరు ఇప్పుడు ఎంత ఎనర్జీ ఇక్కడ చూసారో ఎంత పాజిటివ్ ఎనర్జీ ఇక్కడ చూసారో దీనికన్నా డబుల్ మూవీలో ఉంటుంది ప్లీజ్ యూ గ్యాస్ హ్యావ్ టు యునో ఫాలోవర్స్ అండ్ ప్లీజ్ షేర్ మాకు మీ హెల్ప్ కావాలి మీ సపోర్ట్ కావాలి అండ్ మూవీ త్వరలో రిలీజ్ అవ్వబోతుంది మార్చ్లో సో విల్ ఆల్సో బీ అప్డేటింగ్ అండ్ ఇంత పేషెంట్గా కూర్చొని ఇంత బాగా ఎంకరేజ్ చేస్తుంది థ్యాంక్ యూ సో మచ్ అండ్ ఈరోజు మ్యూజిక్ గురించి మాట్లాడాలంటే మధు గారు ఆయన ఇందాకనే మీరు మెడ్లీ చూశారు కదా ఆ మెడ్లీ కూడా మధు గారే చేశారు డీజే చేయలేదు ప్రోగ్రామర్ చేయలేదు ఎవరు చేయలేదు దట్ మెడ్లీ వాజ్ బై మధు పొన్నాస్ అంత బాగా మేము 3 డేస్ ప్రాక్టీస్ చేసాం 1 డేలోనే కంపోజ్ చేశారు సో యూ కెన్ అండర్స్టాండ్ హిస్ క్యాలిబర్ అతను చూడడానికి ఇలా ఉన్నారు కానీ హీఈస్ అ వెరీ క్రేజీ గాయ్ యూ విల్ విట్నెస్ ఇట్ ఫర్ యునో యూ విల్ డెఫినెట్లీ సీ హిస్ క్రేజీనెస్ అండ్ మ్యూజిక్ క్రేజీ మ్యూజిక్ ఇన్ కమింగ్ డేస్ హిల్ డెఫినెట్లీ డూ వెరీ వెరీ బిగ్ మూవీస్ అండ్ టీమ్ ఇప్పుడు నాతో వర్క్ చేసిన టీం అంతా వీళ్ళెవ్వరూ ఐ మీన్ దే నాట్ అంటే ఏదో మూవీ కోసం వచ్చి ఐ మీన్ పేమెంట్స్ తీసుకొని చేసిన వాళ్ళు కాదు వీళ్ళందరూ లైట్ మెన్ దగ్గర నుంచి యూనిట్ అండ్ మ్యూజిక్ ప్రొడక్షన్ కేసీ తనే తను వడ్డించి చీపురుతో తుడిచి ఫ్లోర్ హీ యూస్ టు యాక్ట్ లైక్ దట్ రాజేష్ కూడా శ్రీనివాస్ హాస్ డన్ వెరీ గుడ్ జాబ్ హీరోయిన్స్ కూడా చాలా బాగా చేశారు అండ్ మధు పొన్నాస్ గురించి ఆల్రెడీ మాట్లాడాను ఈశ్వర్ ఈజ్ మై బ్యాక్ బోన్ ఈశ్వర్ లేకుంటే ఈ మూవీ ఉండదు అండ్ అలాగే జిత్తు సాంగ్స్ ఈయన ఎంత బ్యూటిఫుల్గా కంపోజ్ చేశారో ఈయన చాలా టెన్షన్ పడ్డాడు మేము బ్యూటిఫుల్గా తీయగలుగుతామో లేదో అని నేను జిత్తు చేతిలో సాంగ్స్ పెట్టాను ఆఫ్ కోర్స్ హీస్ యునో హీస్ స్టూడెంట్ ఆఫ్ అసిస్టెంట్ ఆఫ్ జానీ మాస్టర్ సో ఐ థింక్ జానీ మాస్టర్ షుడ్ బి ప్రౌడ్ థ్యాంక్ యూ సో మచ్ సార్ ఫర్ గివింగ్ సో మచ్ టాలెంట్ టు దిస్ ఇండస్ట్రీ at least we are grateful that we were working with your student and everybody in this team Lohit garu chala help chesaru thank you so much sir he is a very handful father to Rajesh in this movie and coming to my parents I really thank them for giving me and letting me do what I want to do and ee event iroju inta grand ga undante inta lavish ga undante that is because of Narendra Anna J Media బికాజ్ వాళ్ళు పెద్ద ఫంక్షన్స్ని ఎలా చేస్తారో చిన్న ఫంక్షన్స్ని అంతే ఛాలెంజింగ్గా తీసుకొని ఇంత బాగా చేస్తారు అండ్ ఎంత బిజీగా ఉన్నా మా కోసం డైరెక్ట్ షూట్ నుంచి వచ్చి ఈరోజు ఇంత గ్రాండ్ ఈవెంట్లో యునో యూ షీ హాస్ బీన్ వెరీ బ్యూటిఫుల్ యాంగర్ థ్యాంక్ యూ శ్రీముఖి ఆల్సో అండ్ ఐ కాంట్ సే ఎనీథింగ్ ఐ లవ్ ఎవ్రీబడి అండ్ దెర్ ఈస్ వన్ పర్టిక్యులర్ గాయ్ ఐ హ్యావ్ టు టెల్ యూ కెన్ ఐ సీ హిస్ పిక్స్ ఆన్ ఎల్ఈడి ప్లీజ్ మౌర్య ఈజ్ ఎవ్రీథింగ్ టు మీ వాడు లేకపోతే నేను లేను నన్ను నేను ఎంత నమ్ముతానో వాడు నాకంటే వాడికంటే నన్ను ఎక్కువ నమ్ముతాడు నేను నాకంటే వాడిని ఎక్కువ నమ్ముతాను వాడు సపోర్ట్ చేయకపోతే నేను ఈరోజు ఇక్కడ ఉండను మేబీ ఇన్ ఫ్యూచర్ ఆల్సో విల్ బీ టుగెదర్ అండ్ ఇల్ విల్ డెఫినెట్లీ బీ టుగెదర్ ఐఎమ్ రియలీ మిస్సింగ్ హిమ్ బికాజ్ హీఈస్ నాట్ హియర్ హీఈస్ ఇన్ యూఎస్
and we don't have to express public, so I'll definitely talk to him. Anil gar editing, super. Yasin Nizar garu, I really thank you for coming. Iro chala, you rock the show. Ashok garu, chala thanks andi. Everybody, I really thank everybody. Lyrics enta beautiful ga unnayo. Krishna Manede, Madineni garu, Karnakar, enta beautiful ga icharo. You all witnessed it. I'm very happy and thanks for bearing us. And you have to definitely watch the movie. Movie will rock. Thank you so much. Thank you so much, Kishore garu. Ippudu mana mukhya atithi Velamkonda Suresh garini maatladavalasindiga korukunnam. Gattiga chappandi please. కొన్ని సినిమా ఆడియో ఫంక్షన్లకు వెళ్తే ఎప్పుడు వెళ్ళిపోదాం అనిపిస్తుంది కానీ ఈ ఆడియో ఫంక్షన్లు ఎంతసేపు ఉన్నా బోర్ కొట్టలేదు ఇది ఒక ఆడియో ఫంక్షన్ లాగా ఒక ఫ్యామిలీ ఫంక్షన్ లాగా జరుగుతుంది నిజంగా గ్రేట్ వీళ్ళని కొత్త డైరెక్టర్ కిషోర్ స్టోరీ స్క్రీన్ ప్లే డైరెక్షన్తో పాటు ప్రొడ్యూస్ కూడా చేసి ఇంకా యాక్ట్ చేయలేదు ఎందుకంటే కొత్త కుర్రాళ్ళని ఇద్దరిని ఇంట్రడ్యూస్ చేశాడు ముగ్గురిని గ్రేట్ నిజంగా అప్రిషియేట్ చేయాలి ఒక ప్రొడ్యూస్ చేస్తూ ఇంతమందిని ఇంట్రడ్యూస్ చేస్తూ అలాగే మనం ఇప్పుడు మ్యూజిక్ సాంగ్స్ అన్నీ విన్నాం థియేటర్ ట్రైల్ గారు చూసాం ఎక్స్ట్రానరీగా మంచి మ్యూజిక్ ఇచ్చాడు మధు హ్యాట్స్ ఆఫ్ నిజంగా ఫస్ట్ సినిమాలాగా నాకు అనిపించలే నాకు ఎవరో బాగా ఎక్స్పీరియన్స్ ఉన్న మ్యూజిక్ డైరెక్టర్ చేసినంత అద్భుతంగా మ్యూజిక్ ఉంది మా సాంగ్ అదిరిపోయింది మెలోడీ సాంగ్ అదిరిపోయింది థియేటర్ ట్రైల్ గారు చూస్తే ఇప్పుడు ఈ ఫంక్షన్ చూస్తుంటే కూడా నాకు మన సినిమా బిఫోర్ రిలీజ్ ఆడియో ఫంక్షన్కి వచ్చినట్లేదు ఈ సినిమా సూపర్ హిట్ అయి వీళ్ళందరినీ అభినందించడానికి వచ్చిన అభినందన సభలాగా ఉంది ఇలాంటి ఒక మంచి ఫంక్షన్కి నేను మిస్ అవ్వకుండా రావడం నిజంగా నాకు చాలా హ్యాపీగా ఉంది ఈ హీరోలుగా యాక్ట్ చేసిన వీళ్ళు స్టేజ్ మీద కూడా పెర్ఫామ్ చేయటం అంటే చాలా కష్టం అలాంటిది స్టేజ్ మీద కూడా చేసి వాళ్ళ ఏంటో నిరూపించుకున్నారు డెఫినెట్గా ఈ సినిమా ఇంత క్రౌడ్ తోటి ఇలా ఆడియో ఫంక్షన్ జరగడం ఈ మధ్యకాలంలో ఏది జరగలేదు నిజంగా డైరెక్టర్కి ఆ హీరోలకి వచ్చిన మీ అందరికీ అభినందనలు థ్యాంక్ యూ ఆల్ ది బెస్ట్ టు యూనిట్ అండ్ డెఫినెట్గా ఈ మధు మంచి సక్సెస్ అవుతాడని ఆడియో పరంగా ఈరోజు మనం ఆడియో ఫంక్షన్లో ఇది ఏదైతే చూసామో ఇలాగే ఇంతమంది ఫ్యామిలీసు భారీగా వచ్చి ఓపెనింగ్ కూడా రిలీజ్ ఈ సినిమాని ఇంత గ్రాండ్ సక్సెస్ చేయాలని మనస్ఫూర్తిగా కోరుతూ వీళ్ళందరినీ మనస్ఫూర్తిగా ఆ దేవుడు ఆశీర్వదించాలని మీరంతా ఆశీర్వదించాలని చెప్పి థ్యాంక్ యూ ఆల్ ది బెస్ట్ థ్యాంక్ యూ సో మచ్ సార్ సో ఓ పిల్లని ఇవాళ సూపర్ డూపర్ హిట్స్ అయిపోవాలని మనస్ఫూర్తిగా కోరుకున్నాము కిషోర్ గారు డూ హ్యావ్ టు సే సంథింగ్ ఏమైనా చెప్పాలా ఎస్ సో సూపర్ డూపర్ హిట్ అవ్వాలని క్యాస్టింగ్ క్రూకి బెల్లంకొండ సురేష్ గారికి అందరికీ థ్యాంక్స్ చెప్పుకుంటూ లైవ్ వీక్షించారు ఎన్టీవీ టీవీ 9 అండ్ ఆల్సో 180 టీవీ అందరికీ థ్యాంక్స్ చెప్పేసి ఆడియో అండ్ ఆదిత్య మ్యూజిక్ వాళ్ళకి థ్యాంక్స్ చెప్పుకుంటూ డిజిటల్ మీడియా ఐ డ్రీమ్ వాళ్ళకి కూడా థ్యాంక్స్ చెప్పేసి ఈవెంట్ బై జే మీడియా ఫ్యాక్టరీ ఇన్ఫ్రాస్ట్రక్చర్ అండ్ ఇన్నోవేషన్ సో థ్యాంక్ యూ సో మచ్ ఎవ్రీవన్ ఫర్ బీయింగ్ హియర్ వన్స్ అగైన్ ఆల్ ద బెస్ట్ టు హోల్ ద టీమ్ బై గుడ్ నైట్ జై హింద్